มามีสิเป็นนั่นเป็นนั่นอย่างนี้เดี๋ยวกว่าเฟซบุ๊กไลฟ์มาชิชุนีดอมามีสิมาลมิงลาวาสิอารมณ์ไม่กูยิ่งจะมาเจนสิ่งจะน่าเจนิกินสมาจิมิงลาเจติจับยานิกินสมาจิโลอุสับธรรมะคุณช่วยเสียบารีช่วยมีอารมณ์ไม่ใช่การนับดีมันเต็นนามันเต็นนามิเสียมาเจตุมหันตัดมาสอนที่การตัดจ้าดอกเกินตันดาวดูมือดูจมแม่จะปารีสิวันนี้นี่อยากกูลานะท่องนะเซนนะกูตันนิ่งกันวันนี้ยันในจันเชิงคาลีมาธรรมะฐานะผิวเปรียบติงนั้นสายยันมีการรบีธรรมะดุติยาสิองค์ไปเมฆชิปาเลยเนาะทีนี้การรติงนั้นสายเน่าส่งเหยียบชะตาโมโลติงนั้นโอ้พิสุเมฆที่จูซาบีรอดจะยาวเต็งอยู่บุเลยปัทมาองค์สาวเปียวจ้าเจนี่บรรลุที่สกาวกุเปียวอะไรส่วนนี้มามีสิโรมันมันเตเตทับิเมลีโอปอนอ่ะมีอะลาติเชมลาติเชมพี่นี่เดะใครเต็มพิตาเย่นอกจากจะมีชีออนไลน์ก่อนเนาะอีอินเทอร์เน็ตไลน์นี่ก็เลยจะไล่แต่ไล่ขึ้นนี่ล่ะเยสรเลยสิบสิไม่ชีเวเนี่ยถ้าตัวมาสรุปสิชีชีนี้เนี่ยย่าตะเราจูซาพี่รอเต็บป่าลูกไอ้อะไรนี่กูจูติมี่รอเปียวปีดาบาธรรมวิสาเมษาพญาศีกงโนโกอายุมจีนนะโมตัตตะ3จิ่งนี่ปูโซบะเมเนาะนะโมตัตตะปะกะเวดโดเรหะโดตัมมาตังปุจจตานะโมตัตตะปะกะเวดโดเรหะโดตัมมาตังปุจจตานะโมตัตตะปะกะเวดโดเรหะโดตัมมาตังปุจจตาโอเคอารมณ์เมยะบาบิชิอภิธรรมดุติยาสิงยกไปติงเงินอภิธรรมดุติยาสิงปงไปติงเงินสาวสาติมีรปุชาปีรนี้ปีธรรมมาสรุปเช่นสิ่งต้องสิ่งชีเรียนบอกคุณอาชีปีธรรมปฐมาสิ่งดุติยาสิ่งตติยาสิ่งสิ่งต้องสิ่งก็คุณติจังปีนี้ราดิจังพนายุสิ่งฐานะการเจียมป่าเลยสามีเวดิงก็วิยาคิสูอังยันนายเนติติจังปุชาปีนี้เลยติดแดนพิบาลีโอเคดีสิ่งต้องสิ่งเนี่ยมาปฐมาสิ่งก็เสน่ห์ดึงหนุ่ยเย่มันเนปายเนเนกูนายมาปุชาปีนี้เลยดุติยาสิ่งก็เนเนปายအခုလိုမျိုးပေါ့နော်အချိန်မှာပို့ချပေးနေတယ်တတိယဈေးကိုတော့ညပိုင်း6နာရီအချိန်မှာပို့ချပေးနေပါလေအဲ့ဒီလိုမျိုးပို့ချပေးနေတဲ့အခါမှာအခုဆိုလို့ရှိရင်သက်ဆိုင်ရာဆရာဆရာမတွေဒီဂျွန်လာတွေကနေပြီးတော့မှပုံမှန်ပေါ့နော်တောက်လျှောက်တောက်လျှောက်တလာပြီးတလာတလာပြီးတလာပို့ချပေးခဲ့တာဒီနှစ်2022ခုနှစ်ရဲ့ဒုတိယအချိန်များပို့ချပေးခြင်းပေါ့ဒါပြင်ရင်ပထမအချိန်များပို့ချပေးတာဒီ2022ခုနှစ်ရဲ့ပထမ January လတည်းကနေစတင်ပြီးတော့မှတောက်လျှောက်ပို့ချပေးလာခဲ့တယ်။အဲ့ဒါကပထမတစ်ချိန်ပြီးသွားပြီ။အစအဆုံးလည်းပို့ချပေးပြီးသွားပြီ။ပို့ချပေးတဲ့ခိုင်တက်မှလည်းဓမ္မမစ်စီတို့ကိုဒီသင်္ကန်းစာတွေပို့ချပေးယူတာမှာကဆရာဆရာမများဒီတက်ဆန်ရာမိကုန်းပေါ့ question and answer တွေပါတွဲဖက်ပြီးတော့မှအဲ့ဒါနဲ့အတူပို့ချပေးခဲ့တာဖြစ်တယ်။ဒါကြောင့်ပထမတစ်ချိန်လည်းတက်ရောက်ပြီးတဲ့သူတွေရှိသလိုပထမတစ်ချိန်မှာမမီလိုက်တဲ့သူတွေဒုတိယတစ်ချိန်မှာလည်းတက်တယ်တချို့ဒုတိယတစ်ချိန်မှာလည်းထပ်မံပြီးတော့တက်တယ်ဒါဆိုရင်ဒီဇင်ဘာလမှာကျင်းပမယ့်သာသနာ့ရေးဥစဉ်ဌာနဆံမေးပွဲကိုများဝင်ရောက်ဖြေဆိုဖို့ရည်ရွယ်ချက်ရှိရဆိုရင်တစ်နှစ်ထဲမှာနှစ်ချိန်နှစ်ခါမီလိုက်တာမဟုတ်လို့ဓမ္မမစ်စေတို့အတွက်ကောင်းမွန်စွာနဲ့ဖြေဆိုနိုင်မယ်လို့ကျွန်မကယုံကြည်ပါတယ်ဒါအပြင်အခုကျွန်မတို့တင်နှန်းရဲ့ထုံတန်းစင်လာအတိုင်းဒီဆမေဘွေဖြေဖို့3လအလောက်အလိုပေါ့နော်ဒီဇင်ဘာလမရောက်ခင်အခုလိုမျိုးပေါ့နော်စက်တင်ဘာအောက်တိုဘာနိုဝင်ဘာအဲ့ဒီ3လမှာဆိုလို့ရှိရင်အငဲတန်းအဘိဓမ္မာပထမဆင့်နောက်တိုးသင်တန်းဆိုပြီးတော့မှထပ်မံပြီးတော့သင်ကြားပို့ချပေးပါလေအဲ့ဒီတော့ပထမတစ်ကြိမ်မမီတဲ့သူဒုတိယတစ်ကြိမ်မမီတဲ့သူမမီလို့ပဲဖြစ်စေမအားလန့်လို့ပဲဖြစ်စေအချိန်များများမပြီးနိုင်လို့ပဲဖြစ်စေအဲ့ဒီသူတွေအားလုံးအတွက်အနည်းကပ်3လပြတ်သင်တန်းအဲ့ဒါလေးမကြာခင်စတင်တော့မှာဖြစ်ပါလေခဏလေးနော်
โอเคสสวะสกาลีเปลี่ยนเสียบยาสิสสวะสาอุคลีตั้วอยู่นี่ล่ะหรอบะเอออภิธรรมปฐมสิณโตตินเถนอะล่ะ3ล่ำเป็ดตินเถนเอ้อล่ะนี้สติมาร่อมิสติเมเฉิงงาดอ15ရက်9လ2022ခုจาตาปรีนี่ပဲဖြစ်ပါလေဒီလမှာပဲเนาะဒီလမှာပဲစတင်มาနောက်တစ်ခါကြာလို့ရှိရင်နေ့အဖြစ်เนาะဆင်မတို့ညจาตาปรีတောက်ကြနေတိုင်းจาตาปรีတောက်ကြနေတိုင်းအပတ်စဉ်ပို့ချပေးသွားမယ်အဲ့ဒီလိုမျိုးပို့ချပေးနေနေရမှာအခုဆင်မပြပေးမယ်เนาะဒါနဲ့အပြီးတမပထမဆင်မှတ်စစာအုပ်ကိုပို့ချပေးမယ်ဆင်မကိုယ်တိုင်တင်ပေးမယ်နောက်တစ်ခါကြာလို့ရှိရင်ကွန်ရှင်အန်ဆာတွေကိုတွဲပြီးတစ်ခါတင်းတင်ပေးမယ်။ပထမဆုံးမှတ်စုရဲ့ကွန်ရှင်အန်ဆာရဲ့တစ်ခါတင်းတင်ပေးမယ်။စမေးဝဲဖြေလို့တဲ့သူများအတွက်ပေါ့နော်။နောက်တစ်ခါစမေးဝဲဖြေလို့တဲ့သူတွေအတွက်ကတော့မဖြစ်မနေယူထားရမယ့်ကပ်ပြားလေး၃ကပ်ရှိတယ်။ဒီကပ်ပြားလေးစိတ်ပိုင်းနောက်ပြီးတော့ရုပ်ပိုင်းဘုံပိုင်းအဲ့ဒီကပ်ပြားလေး၃ခု။အဲ့ဒီကပ်ပြားလေး၃ခုသာရှိထားသည်ဆိုလို့ရှိရင်ဘိဓမ္မာပထမဆင့်မဲ့တက်တဲ့ဒုတိယဆင့်မဲ့တက်တဲ့တတိယဆင့်မဲ့တက်တဲ့အဆင့်30ဆင့်လုံးအတွဲအဆင့်ပြေးသွားပြီเนาะအဲအဲ့ဒါလေးကိုစောင့်ထားရမယ်။ဒါဖြစ်ရင်စာမေးဝဲဖြည့်မဲ့သူတွေမှတ်ထားပြီးတော့အဲ့ဒီ3မျိုးလုံးကိုယူရမယ်။အကယ်၍စာမေးဝဲမဖြည့်ပါဘူးဆရာမရေအခုမှသိတယ်ကျွန်တော်တို့ကျမတို့ဘိဓမ္မာပထမဆင့်ကိုလေ့လာခြင်းနဲ့တက်ခြင်းနဲ့ဆိုလို့ရှိရင်တော့ question နဲ့ answer မလိုပါဘူးပထမဆင့်တစ်မျိုးပဲလုပ်မယ်။အဲ့ဒါလေးကိုလောင်းမီစီတို့ကိုပထမဦးစားအတိပေးတာဖြစ်တယ်။ဟုတ်ပြီ။အဲ့ဒါလေး၃မျိုးကိုမှာယူမယ်ဆိုရင်တော့မှာယူလို့ရတဲ့ဖုန်းနံပါတ်ဆရာမရဲ့ page ထဲမှာတစ်ခါလေးပဲရေးထားပြီးသားဖြစ်တယ်။နော်။အဲ့ဒါလေးကိုဆက်ဆံခြင်းအရင်ဆုံးကြီးညာပေးလိုက်တာ။အဲ့တော့အခုဆက်မွေးဝဲဖြစ်ဖို့ရည်ရွယ်ချက်ရှိတဲ့သူတွေရော၊နောက်မှမိလိုက်တဲ့သူတွေရောအနှစ်ချုပ်တင်နှန်းကိုတက်ချင်တဲ့သူတွေရောပေါ့နော်။မိမိတို့ရဲ့ဘဝမှာဒီတရားဓမ္မတွေကိုလက်တွေ့အသုံးချပြီးတော့မှဘဝမှာနေနီးတက်ဖို့နောက်ပြီးတော့တင်းနီးတည်ဖို့ရန်အတွက်ပေါ့နော်ကြိုတင်ပြင်ဆင်ဖို့အတွက်ဒီအပိဓမ္မာဟာဒီမဖြစ်မနေတက်ထားရမှာဖြစ်တဲ့အတွက်ကြောင့်မိရဲ့နေရာရောက်တဲ့နေရာကနေတက်ပါတင်ပါယူပါနောက်ကြတယ်ဆိုတာမရှိပါဘူးဟုတ်ပြီနော်ကိုတည်တဲ့အချိန်ကနေစပြီးတော့လုပ်မယ်ဆိုရင်မိပါသေးတယ်လို့မမင်းဆွေတို့မတက်ဖြစ်တော့ဘူးပဲသာဒီတင်နှန်းကိုတောက်လျှောက်တက်နေလို့မတက်ဖြစ်တော့ဘူးဆိုတော့တခြားတက်ချင်တဲ့သူတွေရှိအောင်မှာပေါ့အဲ့တော့ဓမ္မမင်းစီတို့ကလည်းဆ iam တို့နဲ့အတူလက်တွဲပြီးတော့မှဆ iam ကြော်ညာထားတဲ့ post တွေရှိတယ်ဆ iam ကြင်ညာထားတဲ့ video file တွေရှိတယ်ဆ iam ရဲ့ page ထဲမှာအဲ့ဒါတွေကို share ပေးပါအများသိအောင်ပြုလုပ်ပေးပါနောက်ပြီးတော့နှုတ်နဲ့လည်းပြောဆိုပြီးတော့မှတိုက်တွန်းပေးပါလို့ဆ iam အနေနဲ့မှာချမ်းချင်ပါတယ်ကျေးဇူးတင်တယ်နော်ဒါဆိုရင်အခုအပိဓမ္မာဒုတိယဆင့်နဲ့ပတ်သက်တဲ့သင်ခန်းစာလေးပေါ့ပုံပိုင်းလေးကမနေ့ကပေးရှောင်းရကိုတင်လဲဆိုရင်မရနိုပတီစတောက်ကန်စုတည်ခြင်း၄မျိုးဟုတ်လားရှင်ဟုတ်တယ်အဲ့တော့စုတည်ခြင်း၄မျိုးနဲ့ပတ်သက်ပြီးတော့ဘယ်သင်ငန်းဆောင်ကိုရောက်သွားလဲဆိုရင်ဆာမျက်နှာ123ကပဋိတန်ဒီစိမ့်ဖြစ်ပုံဆိုတာလေးကိုရောက်သွားတယ်ဆင်မရစုတည်ခြင်းတင်တာပဋိတန်ဒီစိမ့်နဲ့သက်ဆိုင်တာသက်ဆိုင်နေအဘိဓမ္မာကဆုံးဆုံးလေးလေးကိုညွှန်ပြထားတယ်စုတည်ပြီးရင်ပဋိတန်ဒီဖြစ်ရအောင်မယ်လေစုတည်ပုံစုတည်နေရဘလို့စုတည်တယ်လဲကိုယ်စုတည်တဲ့ပုံမှာမူတည်ပြီးတော့မှပဋိသင်္ဍေဟာဘယ်လိုရောက်သွားနိုင်လဲဖြစ်သွားနိုင်လဲအဲ့ဒါလိုမျိုးလေးတွဲပြီးတော့မှရှင်ပြဖို့အတွက်မင်းကတင်လိုက်တာဖြစ်တယ်စုတည်တာနဲ့ပတ်သက်ပြီးတော့အနှစ်ချုပ်ပြောရမယ်ဆိုရင်မျိုးမျိုးရှိတယ်တက်တန်းကုံရေးစုတည်ခြင်းကံစွမ်းကုံရေးစုတည်ခြင်းတက်တန်းကံစွမ်းနှစ်ပါးကုံရေးစုတည်ခြင်းနောက်ပြီးတော့ဥပိ္ပစေတကကံနဲ့စုတည်ခြင်းဆိုပြီးတော့၄မျိုးရှိတယ်ပေါ့ဗျာအဲ့ဒီ၄မျိုးအကြောင်းကိုတင်ပြီးတဲ့အခါကျတော့ဘာကိုဆက်တင်လဲဆိုရင်စုတည်တော့မယ်တည်တော့မယ်ကျမရောကျမမေဆွေတို့ရောတက်တန်းကန်စွမ်းကုန်လို့ဟဲ့လားအဲ့ဒီအချိန်ကိုရောက်တော့မှဖြစ်စေဒါမှမဟုတ်လဲနတ်တေလာပြမာတွေလာဒါမှမဟုတ်လဲအပေလေးပုံသားတွေလာအားလုံးတည်ဆုံးရတော့မယ်ဘဝကူးရတော့မယ်ဆိုတဲ့အချိန်မှာအဲ့ဒီမှာနမိတ်သုံးမျိုးမြင်မယ်ကံနမိတ်ကမ္မနမိတ်ဂတိနမိတ်အဲ့ဒီနမိတ်သုံးမျိုးဒီဘလိုမျိုးတွေပေါ်လာလဲဆိုတာကိုမင်းကလည်းတင်လိုက်တယ်။ဟုတ်ပြီ။အဲ့ဒါလေးတွေပေါ်ပြီးတော့မှတည်တဲ့အခါမှာဟဲ့လား။အဲ့ဒီနမိတ်တွေမပေါ်ဘဲနဲ့တည်တဲ့သူဆိုတာရောမရှိနိုင်ဘူးလား။ရှိနိုင်တယ်။ဘယ်သူတွေလဲဆိုတော့ဘုရားယဟန္တာတွေ။နောက်ပြီးတော့မှဇန်ရထားတဲ့ယဟန္တာတွေ။နောက်တစ်ခါကြားလို့ရှိရင်အောက်တိညာတန်ပုံကပြမကြီးကတော့နံလို့ခေါ်တဲ့စိတ်
ลงว่าไม่ใช่ดาบเจดีย์ด้วยอายุนี่ไม่อยู่ดาบผู้มาลากันกันมากกันที่นั่นไม่ดีมาปอเลยมึงมาพูละเอ็ดลงมาปอไปเนี่ยสู้ตีได้ตูตีได้ตูจะโชว์เลี้ยงสีเดียวสุดาลีลาคนยานไอ้ปีรอมาสู้ตีได้เนี่ยปัตเตปีรอมานั่นไม่ดีปอราโรฮบีเอ็ดจะโชว์ยากันกันไรด้ากันที่นั่นไม่เนี่ยปัตเตปีมาเก้าเนี่ยกันที่นั่นไม่ปอราโฮกูว่านี่ทุกพอเบียวลุยานี่ตีกันนี่ตัวมันนี่ก็เบียวไรเดนต้นน่ะยันทายพากินเอล่ะมุสูจีบอกยังน้องอ่ะคุยมุสูอะคู่รอยันบอกเอรียันจีการในพิมมาตายลบเปล่าอ๋อเอล่ะอะพี่เอน้ามาเงยคุยดีเลยลานีบีเงยมีดีเลยต้องนีบีเงยตาดีเลยลาสวยนีบีสุดตุ้มยันเนี่ยกะตีนั่นไม่กูตุ้มนกการในเบียวไหนนะเพื่อนเด็กด้วยอ๋อตายันทากันในพิมมาเช่นเช่นนั่นไม่ก้าอังพิบินบีรอเอ๊ะเงยจะไม่ดูกันนับปียาวตายดูกันที่บางงานนี่ดูกันที่บางกูพยาวนานเอ็งลงมือเลยสิ่งแต่เดียวถ้าเป็นแม่เอ็งยังหันจีตาดีลงมีนายพยาวนานเป็นแม่จะมารู้เรียร์ดีลงมีนายพยาวนานจะมาพยาวนานแม่เดียวเนี่ยเดียวมาดูเนาะกูน้ำมาไปดูประวัติสิเมื่อสุราเลยพยาวลงมีอาบุปโลปงสันเนี่ยสุดเองแม่เอ็งแต่อยู่ปโลนั้นไม่ได้มีเมื่อสุราเลยพยาวลงมีอาบุอติจ้าสงฆ์อาบุกูก็ตากูเวก้าวเนี่ยกันนี่กูยังยาลงยิงอาศัยในการพิวยิงถ้าขาดถ้าขาดด้วยตัวเองสุดที่การนี้ตีการนี้มาเก้าหน้าดีกว่าเอาโกโก้รังโจซาบูตาตีจ้าสมบ่เนาะเอร่าลีเรียนปัตตาบีตีบีบาร์โรสามยันนาเดียนเนสเซตงมาตีไล่เดจังยาบาร์โรปฏิทันเดซิพิบงสบีโรมาเก้าสิงหาคมตีไล่เดชิโอเคเก้าสิงหาคมเนปัตตาบีโรมาเดเชลล์เปลี่ยนพยาบีเมนรามิสุโรจิบีบาชิดีอายุนี่มียาวิจูต้องผิดจาวลีชีตัวกังสังผิดจริงงาผิดจริงอัศวันพบปีเนาะเอ้อสาวชีเยสรอคุณน้องเนี่ยไปเปลี่ยวไล่ดอมเนาะเอ้อปฏิทันเดซิงผิดดานเนี่ยปฏิบีรอมาตัวฮะตัวอยู่ได้อายุนี่นับปีรอมียาวิจูดีผิดไหนเนี่ยจังเดียร์ดีนับปีรอชีตัวกังสังผิดเนี่ยผิดดากันไปดูเลยสุดาดีผิดจริงอัศวันนี่บอกเอรีกางเสงงากูบอกมันนี่การเต้นไล่เดเอรีงากูเนี่ยดูสามีวันมาเลยมีไหนเนี่ยดีเด็กกันเนี่ยทุกทุกปีเรามีแต่เด็กตาลีเดียจะยามีเพราะฉะนั้นอันสาเรมาเลยที่มีคนนี้ชี้เดือดสุดาเปียบเปียบปีบีผิดเลยพอปีเอรีเนาะไอ้ผิดจริงอัศวันสุดเลยน้าส่งไปเลยเนี่ยอะคู่อัตเซมเนี่ยเจ้าอย่างเนี่ยเซ็ตเซ็ตชี้เอาลูกสกรีนแชร์ไปเมย์นับงากูอารมณ์จิตทำเองเนาะผิดจริงอัศวันสามีนาเดียเนี่ยเสร็จตรงสกรีนเชื่อว่าไหมแต่เขาลองเปลี่ยนไปไหมปฏิทันเดียใจดีเพราะว่าเขาอัพยาดีเพราะว่าเขาเนี่ยเพราะว่าติโก้แต่เสร็จเกิดดูที่ไม่ยาวเสร็จไปดูส่วนอาบีเพราะว่าติไหนอุปนิยอุปเชเพราะว่าติตีลีดีเพราะว่าเขามาอุปเขยวิที่ขณะจะมาเพราะว่าติไหนตีดีมาพบอุปนิยอุปเชเพราะว่าติไหนดีดีหูโลพอปีอธิการพิจารณาการเพราะว่าเต็มมาปฏิทันเดียใจสามพิบีสุราเนี่ยเอริมาปอนะชัดเช่นไหมใช่เลยเอริมาปอนะปฏิทันเดียใจเลยสามพิเอริปกุมาเลยที่เพราะว่าเต็มมาตัวปีโรมาตีบีพิบีหลบพิอราพอปีเอร์เซียมาพิจารณาการขนาดนี้ปะเอ้ยเราจะมาเปลี่ยนชื่อในจังหวัดลิชิเวปาเลสโซลูชันนี่ดูภาพดีมาลิขนาดไงอุปแปะอ๋อเอ้ยเราจะเกลงลีดปานี่เดี๋ยวบอกเนาะเออเพราะว่าเขาอภิเษกเป็นเพราะว่าเขาเนี่ยเพราะว่าติดกูจะเสพเทโนที่มาอย่างเสพปีโดอัศวาอาเพียงเพราะว่าติดไหนอุปเลนอุปเชนเพราะว่าติดดีเลยหรือเปล่าเลยบอกฟูลาไอ้เราดูมาไม่สวยดูฮะอุปสุรเนียลีเอามาสาบเพื่อสุราลีกูยีบีบ้าสาบเพื่อเนาะอะไรเพราะว่าติดไหนสาบเพื่อเลียนสาบเพื่อเชนเพราะว่าติดตีตัววินเด็กเขาเปล่าเนาะปฏิทันดีเสียเด็กเบบูกาเพ
เพราะว่าห้องนี่เพราะว่าเป็ดไม่เยอะกูแต่เสื้อเสื้อเทปที่มายาเอาเสื้อเสื้อปีต่อสีโดดเด่นเป็นยาเลยเออแต่เสื้อเสื้อเทปที่มายาเอาเสื้อเสื้อปีเลยสุดาแต่ยังโอ้เห็นนิ่มยันจีพี่เต๋อหลบเยอะละสิดีดีแต่เสื้อกันอันเดิมมากระดีปองแต่เต๋อพี่นี่ช่องนี้เลยหลบพี่อาชินเยอะตั้งเป็นอยู่ด้านยันโดนเนี่ยพอทุกคนจ้าเก็บไว้ถ้าจ้างห้องลูกดีเบปว่ากันสุดที่เซนโชบีดีเบปว่าเต็มมาปฏิทันเดซตีไล่ตาดีแต่สังเกตด้วยมาพิจารณากระดีบ้างจะเต็มก็เซนเทกันน่ะเซนเป็นสิเลยเฮ้ถ้าส่วนยังปว่าห้องเนี่ยปว่าติดกูเดี๋ยวสุดแต่สังเกตไม่จ้าวมายาทองเต็มตั้งกันเลยถ้ากันจมารุรีตัวเดียวสาวเปล่าละอ๋อจมารุเย่ดีบ้างท่าสาบีมารอเดนียานี่เดนียาอวิวยูสนามเนี่ยตัวจ้าวเออแต่ยูสนามะชิมายงานเนี่ยสะดมายที่สี่เดือนรู้เลยเปลี่ยวจ้าเลยเออยูสนามเนี่ยตัวเด็กขามาลูกบงเนี่ยเนี่ยบงแต่บงเนี่ยแต่บงจ้ายูสนามลีดาวเนี่ยท่าเนี่ยบงแต่ท่านเนี่ยแต่ท่านเลยลีดาวเนี่ยท่าแล้วที่ข้าเนี่ยบงงานในปีรอมาเกี่ยมาบงบุกเมสุยยูสนามงานเส้นงานเต็มสิทธาแต่ท่านเนี่ยแต่ท่านจ้าเอี้ยมวีระบ่มันเล่าเป้วีบ้าสิเอ็ดเล่าวีเลยเอี้ยดีมาตัววีพี่เลยแต่สังเกตด้วยมาพิจารณาการีแต่เต็มเราสิ่งใดกันนั่นสิเป็นวิโรโมลูปจารตัวเรศระไม่ใช่บุถ้าจำโมลูเป็นเล่าเมียนเนี่ยบุมาพิจิตรเป็นเล่าในเนี่ยอวินสิมาตัวพิจิตรเอริกนั่นสิเทมาเวเพราะว่าเขาสุดีเนี่ยเพราะว่าติดปฏิบัติฮะเมียนล้นหลายถ้าสิ่งเยสวนอินตติพิบายพอบีเออจารีมาตติยานันเรศิลาเลยบาลีสระปกติยาวส่งตาบีสโลชินีบาลูเล่ไงล่ะเย็นเล่ส่งกันนารีนับบีรอมาเย็นที่คนเนี่ยด้วยมาเอ็มมานี่เดลูยูซารารีคนเนี่ยบีรอมาแต่ช้าเนี่ยกูไงล่ะตัวเรียบอยู่เลยสุดารีคนเนี่ยบีรอมาโอซาวเวบีโซบีโอเควรารีเนาะเอ็ดลูเนี่ยจุบลูดารีปอเนาะทารีฮะตะลวยยูซายินเนี่ยตะลวยลูกนี่ดารีพี่เต้เนาะสุดีดานเนี่ยปฏิตันดีดีแต่เล่าเนี่ยเนี่ยสุราเป็นลูกคนเนี่ยดาวนี่บารมเลยพอปีเนาะถ้าจังช้าการลาสุราไม่ใช่คนเนี่ยเลยเลยสุราไม่ใช่แล้วไอ้พี่แต่แกไปไอ้มาคนเนี่ยลงนี่บีมาตัวอะไรลูกยูซ่าราโมลูกไอ้มาเนี่ยคนเนี่ยด้วยมาอะไรบารมเลยตูใจแต่กงสีละเพ็ดดีดารีแล้วข้าจะรู้สิไอ้มาสิเนี่ยมันนี่อารมณ์กูอุทารารีตูก็นานาบอกว่ายังนี่ด่าแล้วถ้าจะมาลุตุกุมีเองอาคลีดิลั่นในเนสุบีโดมามันเนี่ยมาเลยตัวปอลาตัดเด็กมียาตัดเด็กปีมาดามันมียาดามันเนี่ยมาสูบปอตัดเด็กมีตัดเด็กไอ้ที่ลุยูริชิดามาลุมันนี่แต่ละอายุที่ไหนเนี่ยมียาดีอารมณ์หดไล่ปีโดมาอุทารารีเนาะเราถ้าปุ่นนี้เมาทารารีไอ้ที่ลุยูริบอกถ้าปุ่นเมาดารอบาลุเลยสกข้อมาสูรุเนาะไอ้ที่ลุยูพิลูดารีแล้วแต่ที่ช่วงสนุกเองเนี่ยดิมันน่ะอุ่นดีดีทารีลิน่ะเองสร้างน่ะสบีน่ะอุ่นดีทารีขาจาโรเอริน่ะอุ่นดีกูอ่ะพี่งูช่วยปีรอมาทารารีเนาะน่ะปีรอคนนี้แยกปีรอแยกเลยเรนี่มาลีรามาพยาดีชาทารารีเอริลุงยูริปอร์มาวิสนาพยาดีชาทารีตัวเองบอกว่าเส้นว่าเลยตัวเยชียาวมีนายเล่าเดี๋ยวสบีรอมาพิลุทารารีปอเนาะทารีอารมณ์อ่ะรวยดิมาดิพี่ปารีเนาะถ้าจำไม่รู้ก่อนเนาะคุณรู้ตีเนี่ยเชียงนี่สามวิธีรู้อะไรดิมาดีบ่มันเลือกเฉพาะอย่างก่อนเนาะอะไรดีดิตีท้าบ่อีก่อนเนาะท่าดีดิอุเซมาพยายามไปเจนับเฉยๆต่อไปดีที่ตีตัวเนาะดีที่ตีตัวส่วนทำนี่อ่ะปีตัวเรติงันซังปีตัวเรติงันซังสุดาสังเซมาสามีนาตีอันเซตงาการมาปฏิบัติเสียอายุสุรามนี่อ่ะสามพันไลเดสามพันไลเดสุดาทีนี้เป็นเมสยานี่ก็ดีพี่เอาลูกจะเข้าเราสับยังแบบนี้สกรีนแชร์บ้างไหมสุดที่การนี้นายฮาริยาเวทุนนลองอาเนนี่เวสัยอาลูกมีขยโยโยชิยากาโซนยาเลอโฮมันเปลี่ยนหลังแต่เพียงคนในจีนมาโซงาจีนดาโซจากอุทุ่งเจ้ามารนานแต่หน้าวีที่ไหนปิสุเป็นอายุยาแต่มานเมย์กับดีนเมย์เทล่าเลยโทอายงดีสักคนเช่นยาโออัตชีโตจังอายงไม่ชอบดีมีสุดดีบุยาอาจารย์ชีดี
ทงเอคาบว่าเป็นปฏิเดนดีบวินเซนโดดีเลปิสุบันอายุงูยาอันอีเอราดีอคุพัตตาดียาจ้าเมมหงนอปีเย็นเต็มเมษยานีด้วยปีรอมาเต็มมาเซจิเมแล้วก็ปิสุบันอายุงยากามานเมกดีนเมโดดีชอบตัวปีเลยนะคะเต็มเพียงตัวแกนกามานเมอายุงยาเพียงเลยนะคะบว่าเป็นปฏิเดนดีเซบวินเซนโดดีအတိတ်ကံကမ္မနမိတ်ကတိနမိတ်အာယုံတို့ကိုသာအာယုံပြု၍ရအပ်လေသည်။ဟုတ်ပြီ။အဲ့ဒါကိုဆာမျက်နှာ125ကဇယားနဲ့တွဲတင်တော့မယ်။အားလုံးကြည့်မယ်။125ဇယားကိုကြားတော့မယ်။ကာမယူပအာယူပပဋိတန်တိစေဤအာယုံအပေါ်မှာခေါင်းစဉ်လေးတွေရှိတယ်ဘယ်ဘက်အစွန်ဆုံးကဆက်ဖက်မယ်ပဋိတန်တိအဲ့ဒါမှားနေတယ်ချစ်လိုက်ဘာရေးရမလဲဆိုရင်ဘုံသားလို့ရေးပေးဘုံသားလို့ရေးမယ်နော်အဲ့ဒီနေရာမှာပဋိတန်တိဆိုတဲ့နေရာမှာဘုံသားလို့ရေးမယ်ဟုတ်ပြီပြီးတော့ဆက်ကြည့်မယ်ဒီဘက်ခေါင်းစဉ်လေး highlight တားမယ်နမိတ်တကယ်အတန်အတွက်ကတော့နိမိတ်ပေါ့နော်တကယ်ရေးမယ်ဆိုရင်နိမိတ်ဒါပေမဲ့ဖတ်တော့အတန်ပေါ့ရေးတော့အမှန်ဖတ်တော့အတန်ဆိုရင်တော့နမိတ်လို့ပါတယ်ဆက်ကြည့်မယ်မရဏတန်တန်ဆုံးယူအပ်သောအာယုတေကန်နီးမှာယူအပ်သောအာယုမရဏတန်တန်ဆုံးဆိုတာစုတေကန်နီးမှာဖြစ်တဲ့เนาะဇုံအဲ့ဒါယူအပ်သောအာယုပြီးတော့ထင်သောဒွါရဘယ်ဒွါရမှာထင်လဲပြီးတော့ကာလကာလမှာနှစ်မျိုးရှိတယ်ပဋိတန်တေစိတ်ရဲ့အာယုရဲ့ဘဝင်စိတ်ရဲ့အာယုရဲ့ကာလဆိုတာပဋိတန်တိစိတ်ဖြစ်တဲ့ကာလနဲ့ဘဝင်စိတ်ဖြစ်တဲ့ကာလကိုပြောတာဟုတ်ပြီနော်အဲ့ဒီကာလအတွင်းမှာဖြစ်တဲ့အာယုံကိုပြောတော့မယ်ကဲသိပြီအောက်မှာကြည့်မယ်ကာမဘုံသားဟုတ်ပြီနော်အခုကြည့်မှဆရာမတို့ကာမဘုံသားဆိုတော့ဓမ္မမိတ်ဆွေများအောက်မှာရေးလိုက်ပေါ့17ဘုံသားလို့ရေးလိုက်ပေါ့ကာမဘုံသားဆိုတော့အကုန်လုံးပါတယ်ကာမ17ဘုံဘယ်သူတွေပါမလဲလူပါမယ်နတ်ပြည်6ထပ်ပါမယ်အပယ်4ဘုံပါမယ်ကာမ17ဘုံသားသူတို့တွေစုတေကန်နီတေကန်နီမှာပေါ်မဲ့နမိတ်နဲ့ပတ်သက်ပြီးတော့နံပါတ်1ကံလေးပေါ်နိုင်တယ်လို့ပြောထားတယ်เนาะနောက်တစ်ခါနံပါတ်2ကံမနမိတ်လည်းပေါ်နိုင်တယ်လို့ပြောထားတယ်အပေါ်ကကံကိုပဲ highlight တားမယ်အတိတ်မတားသေးဘူးကံကိုပဲပေါ်မယ်ဟာတေကန်နီမှာထင်နိုင်တဲ့နမိတ်3မျိုးအရင်တားမယ်ကံကံမနမိတ်ကံမနမိတ်အောက်ဆုံးမှာဂတိနမိတ်ဟုတ်ပြီဒီနမိတ်သုံးမျိုးကိုတားပြီးတဲ့အခါကျတော့ဆရာမပြောချင်တာကမနေ့ကသင်ခဲ့တယ်။ကံအာယုံပေါ်မယ်ဆိုရင်အတိတ်ကံပေါ်မယ်လို့ပြောခဲ့တယ်။ဟုတ်ပြီနော်။အတိတ်ကံပေါ်မယ်လို့ပြောခဲ့တယ်။ဘာကြောင့်အတိတ်ကံပေါ်မှာလဲ။တေကံဤသူသည်ယောဂဝေဒနာတွေအရင်ပြင်းထန်ပြီးတော့မှတတိလစ်မိတ်မျောနေတဲ့သူ။တတိလစ်မိတ်မျောနေတဲ့သူ။နောက်ပြီးအုံနောက်သွေးကြောပောက်တဲ့သူတွေရှိမှာပေါ့။အုံနောက်သွေးကြောပြတ်တဲ့သူတွေရှိမှာပေါ့။နောက်တစ်ခါကျလို့ရှိရင်အစာအိမ်သွေးကြောပေါက်တဲ့သူတွေရှိမှာပေါ့ရှိပါတယ်အများကြီးပါပဲအကြောင်းမျိုးမျိုးယောဂါမျိုးမျိုးနဲ့လုံးဝတတိလစ်မိမျောနေပြီဆိုလို့ရှိရင်ပေါ့နော်အဲအဲ့ဒီသူတွေအဲ့ဒီသူတွေဆိုလို့ရှိရင်ပစ္စုပန်အာယုန်တွေကိုဘယ်လုံးမှပြုတ်ပြင်ပေးလို့လုံးလို့မရတော့ဘူးလေသူတို့လည်းပစ္စုပန်အာယုန်တွေကိုမသိနိုင်တော့ဘူးလေဟုတ်တယ်မဟုတ်ဘူးလားရှင်အဲ့တော့သူတို့တွေဟာသူတို့ဘဝကိုရင်အတိတ်ကံပဲပုံမိဥပမာဆီယမမမီဆိုလို့ရှိရင်အုံနောက်သွေးကြောပောက်ပြီးတော့ပဲဆုံးသွားတာပေါ့အဲ့တော့ဆီယမမမီဟာတလတီတီလုံးကတတိလစ်မိတ်မျောနေတယ်။အပြင်ရင်ဆီယမမမီစုတီတုန်းကလေဆီယမတိပါလေအာယုန်ကြီးပေါ်တဲ့အခါမှာဟလာနမိတ်တွေပေါ်တဲ့အခါမှာကမ္မနမိတ်မပေါ်နိုင်ဘူးပေါ့နော်။ဘာပဲပေါ်နိုင်မလဲဆိုရင်ကံလေးကပဲပေါ်နိုင်တယ်။ကံဆိုလို့ရှိရင်လည်းလက်ရှိပစ္စုပန်ကံကသူမတိတော့တဲ့အတွက်ပေါ့နော်။သူတိတ်ကပြုတ်ထားတဲ့ဒီဘဝကျမ်းမာနေကောင်းစဉ်ဆော့ဆော့တော့ကပြုတ်ထားတယ်။ကံကြီးလည်းဖြစ်မယ်။ဒါမှမဟုတ်ဘဝပေါင်းမြောက်များစွာကပြုတ်ထားတယ်။ကံတပါးပါးလည်းဖြစ်မယ်။အဲ့ဒီကံကြီးတွေကတစ်ခုခုပေါ်မယ်ပေါ့။အဲအဲ့ဒါလိုပေါ်ပြီးတော့မှဘာဖြစ်လဲ။သုတိပဲ။အဲ့ဒါကတော့ဒိဋ္ဌိရသွားပြီ။ဒိဋ္ဌိရသွားပြီဆိုလို့ရှိရင်ဒိဋ္ဌိရသွားပြီဆိုလို့ရှိရင်ဟုတ်ပြီစာဆောင်ဆက်ကြည့်မယ်နော်။ဒါလေးကိုနည်းနည်းရှင်းပြတာ။စာဆက်ကြည့်မယ်။အတိတ်ကံအတိတ်ကံနဲ့ပတ်သက်ပြီးတည့်တည့်လေးကြည့်သွားမယ်ညာဘက်အချမ်းဦး
อันนี้เนี่ยใช่ไหมเอาการกังสินเนี่ยด้วยจริงอันที่การเนี่ยปฏิบัติโรมาได้นานตันดันส่งอยู่อันเดออายุงาบางพิมพ์เนี่ยส่วนยิ่งธรรมายุธรรมายุสุดาสิ่งเนี่ยเส้นสายด้วยตัวจันทร์สีดาวธรรมายุรู้คุ้มไหมก็ปีเนาะตัวก้าดีอันที่การไม่ปลอมมาพิจารณาด้วยพิสูจน์เป็นมีสีน้าหน้าข้างชากูอันนั้นเนี่ยปฏิบัติยาไม่อยู่ไหนหนอมือเลยเราพาไปอยู่เลยธรรมายุรู้พอเลยตัวอีบอกเนาะฮัลโหลดีสิ่งเนี่ยด้วยเจตนาไว้พิจารณาธรรมายุสุดาสิ่งเนี่ยด้วยเจตนาดีเป็นมาเทมาเลยมโนดวาระสิ่งมาไว้เทมาบอกสิ่งมาเทมีเออที่แบบว่ากันนี้สุดเดียวไปสุดเดียวไปได้ตัวดีก็ปฏิบัติดีก็แบบว่าปฏิบัติดีพิจารณาเออปฏิบัติดีเลยพิจารณาปฏิบัติดีเสียอายุดีอติแก่ผู้วิญเสียอายุมาเลยอติแก่ไหมเออปฏิบัติดีตรงนั้นอติแก่โซลูชันเองเราไม่พูดเนาะสาบเปลี่ยนเปลี่ยนไหมสุดที่ตรงนั้นอติแก่โซลูชันปฏิบัติดีเลยพาไปเลยอติแก่ไหมมันนี่อาเปลี่ยนไปตามเนาะอะไรทุกคนแก่ไปตามนั่นมันนี่จริงไหมนั่นมันนี่การเราพาลามเลยสุกแก่มันนั่นไม่ลามไหมแก่มันนั่นไม่กูนั่นมีความอะไรเด้อติกรรมนามัยเนี่ยปิสุปันกรรมนามัยဟုတ်ပြီกรรมนามัยเนี่ยปัดတက်ပြီးတော့ပြောပြရမယ်ဆိုရင်กรรมนามัยပေါ်တယ်ဆိုတာကကောင်းမှုဖြစ်စေမကောင်းမှုဖြစ်စေအဲ့ဒီကောင်းမှုမကောင်းမှုကိုပြုတ်လုံနေတဲ့ပုံတံအချင်းအရာကိုထင်တာမြင်တာဒီกรรมนามัยဟုတ်ပြီเนาะအဲ့ဒီလိုမျိုးထင်နေမြင်တဲ့နေရာမှာတချို့ဆိုလို့ရှိရင်သုတေကဏီတေကဏီမှာတရားနာပြီးတည်တာရှိတယ်။နောက်တရားတွေကိုနှလုံးသွင်းပြီးတည်တာရှိတယ်။မိသားစုတွေကနေယဟန်တံဃာတွေပင့်ဖိပင့်ဖိပေးပြီးတော့အလှတွေလုပ်ရင်းနဲ့တည်ရတာရှိတယ်။နော်။တီလာတွေစောင့်တည်ရင်တရားတွေဟောပေါ့နော်တီလာတရဏဂုံတွေတီလာတွေယူရင်းနဲ့တည်တာရှိတယ်။အဲ့ဒီတော့ခါကျတော့အဲ့ဒါကြောင့်ပစ္စုပန်ကံပေါ့ပစ္စုပန်ကံမနမိတ်ပေါ့။ကောင်းတာတွေနဲ့ပတ်သက်ပြီးတော့မှပစ္စုပန်မှာပဲလုပ်နေတဲ့အချင်းအရာပစ္စုပန်ကံမနမိတ်ရပြီနော်ပစ္စုပန်ကံမနမိတ်တချို့ဆိုရင်ထိုးခုတ်တိုက်ခတ်ရံဖြစ်ပြီးတော့ဒေတာရှိမယ်တချို့ဆိုလို့ရှိရင်အဲ့ဒီလိုညှဉ်းပန်းနှိပ်စက်ခံရရင်းနဲ့ဒေတာရှိမယ်ယောဂဝေဒနာတွေပြင်းထန်လို့မခံချင်းမခံတာအော်ဟစ်ညှဉ်းညူရင်းနဲ့ဒေတာတွေရှိမယ်ဒါဆိုလို့ရှိရင်လည်းပစ္စုပန်မှာမမေးစင်များဘာတွေဖြစ်လဲဒေါသတွေဖြစ်ကြရတယ်မဟုတ်လားတချို့လေဒေကန်ကြီးကြမှာအစွဲတွေတန်းလန်းမခွဲနိုင်မခွာရဲ့မိသားစုဇနီးခင်ပေါ့โอ้เองไก่ตาฉันมีลงเงินซีกว่าไอ้ดิอสวยตันลั่นเนี่ยเตราရှိมั้ยถ้าสุโลภะเนี่ยหมกพูล่ะเออไอ้ตัวโลภะสิทธิ์ดิโทสะสิทธิ์ดิตันลั่นนี่เนี่ยเตตัวดิส่วนปิสุปันกัมมะนิมิตป่ะแล้วสิปิสุปันมาโกผิดนี่แหละบาผิดเนี่ยอกุโตกันนี่ป่ะถ้าปิสุปันกัมมะนิมิตเออกัมมะนิมิตเนี่ยปัดตะดิอติกัมมะนิมิตแล้วสิดีเลยปิสุปันมาผิดนี่ดาတော့မဟုတ်ဘူးအခုလိုကျမ်းမာစဉ်နေကောင်းစဉ်တို့ကပြုတ်လုခဲ့ပြုတ်လုခဲ့တယ်ကောင်းမှုအလုပ်တယ်ကျမ်းမာနေကောင်းစဉ်တို့ကပြုတ်လုခဲ့တယ်မှားမိခဲ့တယ်မကောင်းမှုဒုစရိုက်တယ်အဲ့ဒါတွေကအခုပင်လုပ်နေတကယ်တော့ထင်မြင်လာပြီးတော့လေတည်တာရှိတယ်ဟုတ်ပြီနော်အဲ့ဒီတော့ကမ္မနမိတ်နဲ့ပတ်သက်ပြီးတော့နှမျိုးလာမယ်အတိတ်ကအကြောင်းအရာထင်ကျင်ထင်မယ်လက်ရှိပစ္စုပန်အကြောင်းအရာထင်ကျင်ထင်မယ်အဲ့တော့နှစ်ခုပေါ့ပြန်ပြီး screen share မယ်အတိတ်ကမ္မနမိတ်နဲ့ပစ္စုပန်ကမ္မနမိတ်ဆိုပြီးတော့နှမျိုးထင်မယ်။အဲ့ဒီနှမျိုးနဲ့ပတ်သက်ပြီးတော့အတိတ်ကမ္မနမိတ်ထင်နေဆိုလို့ရှိရင်ဟောအာယုံ6ပါးလုံးမှာထင်နိုင်အာယုံ6ပါးလုံးထင်နိုင်တယ်။နောက်တစ်ခါဘယ်မှာထင်မလဲမနောဒွါရအတိတ်ဆိုတော့မနောဒွါရမှာပဲထင်မယ်နော်မှတ်ထား။အဲ့တော့သူ့ရဲ့ဒီဘဝတက်မှာဖြစ်သွားတဲ့ပဋိတန်ဒီစိတ်မှာလည်းဘာပဲလာထင်မလဲအတိတ်ကမ္မနမိတ်အတိတ်ကမ္မနမိတ်ဘဝင်စိတ်လည်းအတိတ်ကမ္မနမိတ်ဟုတ်ပြီနော်အဲ့လိုမျိုးပဲလာထင်တယ်။နောက်တစ်ခုသွားမယ်ပစ္စုပန်ကမ္မနမိတ်ပစ္စုပန်ကမ္မနမိတ်နဲ့ပတ်သက်ပြီးတော့မှဇမတို့ဘာလာမလဲဆိုလို့ရှိရင်ပစ္စုပန်ဆိုတော့လက်ရှိပစ္စုပန်မှာဖြစ်နေတာဆိုတော့အာယုံ6ပါးလုံးပေါ့နော်။အာယုံ6ပါးလုံးလာပြီးတော့မှထင်မယ်ခဏလေးနော်ဒီရတော့လုံးဆရာရှိလိုက်တစ်ခါလေးလုံးနေလို့နောက်ဆုံးမိတော့လိုက်ဟုတ်ပြီဆက်ပြောမယ်ပစ္စုပန်ကမ္မနမိတ်ပစ္စုပန်ဆိုတော့လက်ရှိပစ္စုပန်ဆိုအာယုံ6ပါးလုံးနေကဟောဒီဘက်မှာကြည့်မယ်နှစ်မျိုးပွဲသွားတယ်6ဓာရမှာလည်းထင်နိုင်တယ်လို့မနောဓာရမှာလည်းထင်နိုင်တယ်เนาะနှစ်မျိုးရှိတယ်ပ
ี่เรามาดีไปมาจีเมเนาะมาชกตีลิงเป็นสบังกามานเมย์เดนเพสโลมาชกตีลิงเป็นสบังกามานเมย์ดูดูเวปฏิบัติสิ่งของของเวนสิ่งของมาชกตีบุสุราปาเลสุรออายุนีลาวีโรมาปอเรคามาอายุสุรายุติยายุติยาสุรบาพิเลยุเยอัตติสิตะคณะสกุลเนเชนอกจากตู้เยสุติสิสุติสิเยอัตตการสิตะคณะเตเชเออเสียมาดีใจเลยเว็บยาวีโรพิโอเนมติมาสุโลอุปมาบอกดูเดียวที่สุดที่กันเราไม่ดีเราไม่ตัวอายุตะคุกุมีนี่เนาะอายุตะคุกุอุปมาบอกยังหันต่างรอดีกูมีนี่เตียไม่มีเตียนาเกราดีนับไปดูลูกเกดังเกราดีมีนี่สุไออายุหมดตุมีนี่มีนี่วิปนี่ไอข้าจ่ายเองอายุสุรายุตียายุตียาเยอแต่ดีสิตะคณะสักคนเช็ดอันนั้นเราเรียนในที่นี้เนี่ยตัวสุติเซจ่าตัวตีตัวไอ้สุติเซย์เนี่ยแต่ตอนที่เซย์โมโลเซย์ตะขนาดเฉะแล้วพี่ยังปฐมาที่นี่เนี่ยอายุยุติยาเซย์ตะขนาดสักคนเฉะสุติเซย์เนี่ยแต่ตอนว่าเซย์ตะขนาดเฉะสุดแล้วปุ๊บว่าแต่ตอนเฉลี่ยอายุยุติยาแต่ตอนเฉลี่ยสุติเซย์กับแต่ตอนดูเลยสุติเซย์เนี่ยจะพิจารณาปฏิทันที่เซย์กูตัวเลยนับแต่เซย์กูตัวเลยแล้วพี่ยังปฏิทันที่เซย์กับพี่นี่บีที่เบิกอายุนี่ก็ไม่ชอบเป็นอยู่มาชอบเดี๋ยวพี่เดี๋ยวเอ็ดด้วยเอริมาบอกเนาะเอริมาชอบเดี๋ยวอายุนี่เว็บปฏิทันดีสิมาเปลี่ยนมีรอมาเทนี่เอราบุกย่อละสามเปลี่ยนจริงไหมถ้าสมมติยังมาชอบเดี๋ยวไปสอบบังกันมาหนึ่งไม่มาชอบเดี๋ยวไปสอบบังกันมาหนึ่งไม่สูบีอปอมาเปียเลยนับถ้าจะรู้สิยังมโนทวารามาชอบบีพี่เลยเอติกันมาหนึ่งไม่ชอบบีพี่เลยเอติกันมาหนึ่งไม่สูบีรอมาหนึ่งยูบอกเนาะตัวการเทนี่แต่แกดูอายุงะยิ่งชอบบิดาพิเดสุเนาะบาพิมเลยอติกากรรมนั้นไม่กูได้เทียนเลยปะชอบบิดาชอบบิดาอีกแล้วอติพิจารณาปะแกน่าจะพูดว่าไหมปิศาจแปลงกติณเมย์นั่นมาต้องกูตัวบีเนาะนั่นมาต้องจีเมย์ปิศาจแปลงกติณเมย์เนี่ยปฏิบิดามาอะไรมาปิศาจแปลงกติณเมย์เนี่ยปฏิบิดามาตูดีอายุชาวบ้านลงเทนายเนี่ยชาวตัวรามาเทนายเนี่ยเอาปีเนาะอายุ6ปาลง6ตัวรามาทีไหนบะเมษิญญากตินมัยสุราพาပြောราเลยสุติกันนิเตกันนี้ตูเตยอกติตูนาบวะมายอมเมบงบวะฐานะอต้องอสังปิสิเนยาเอ้อห่าดิอกงน้องหมิญนาเอ้อห่ากตินมัยโลมะนี่กะติงเกะเดเอ้อกตินมัยกงหมิญเนตูพาเลชิยอมเมบงฐานะเนยาโกเวหมิญนาဖြစ်တဲ့အတွက်သောပစ္စုပ္ပန်အာယုံပေါ့ဟုတ်ပြီနော်ပစ္စုပ္ပန်အာယုံ။ဒါဖြစ်ရင်ပစ္စုပ္ပန်အာယုံကိုဂတိနမိတ်ဖြင့်မြင်လိုက်ပြီ။အဲ့တော့အာယုံ6ပါးတည်းကတပါးပါးမြင်နိုင်တယ်။ဘယ်မှာမြင်လဲ6ဓာတ်မှာမြင်တယ်။ဥပမာတိုက်တာအဆောက်အဦတွေမြင်နေဆိုရင်အာစက္ခုဓာတ်ကမြင်တာပေါ့။ဥပမာလူတွေရဲ့အတန်တွေပါညာကြားတယ်ဆိုရင်သောတာဓာတ်မှာပေါ့။ဟုတ်တယ်နော်။နောက်ပြီးတော့အနတ်အတ္တတွေအဆရှိတွေလို့ဆိုရင်ကာဏဓာတ်မှာပေါ့။အဲ့လိုမျိုးတွေပေါ့နော်။အဲ့လိုမျိုးတွေလာပြီးတော့မှမြင်တာဟုတ်ပြီဒါကဟလာလူပုံနဲ့ပတ်သက်ပြီးတော့မှပြောတာဓမ္မမဟုတ်လဲနတ်ပုံဆိုလို့ရှိရင်ဘာရင်းမြင်မလဲနတ်သမီးနတ်သားမြင်မယ်နတ်ပန်းမန်နေနတ်ဥယင်နေနတ်တည်းရဲ့ပုံပိမ့်မှန်ခန္ဓာထေဝါမှုတွေနတ်တို့ရဲ့ကာမဂုဏ်အာယုန်နေနတ်နတ်သားနတ်သမီးအချင်းယံပြိသက်တွေအစရှိတိဖြစ်မြင်မှာပေါ့အဲ့လိုမျိုးတွေဟာမြင်နေဆိုရင်စက္ခုဒွါရကြားနေဆိုရင်သောတာဒွါရအနတ်နေနေနေဆိုရင်ကာဏဒွါရဒီလိုဖြစ်မှာမဟုတ်ဘူးလားဒါကြောင့်အာယုံ6ပါးသည်သက်ဆိုင်ရာဒွါရ6ပါးမှာလာပြီးတော့ပေါ်နိုင်တယ်။ဟုတ်ပြီ။ပေါ်လာနဲ့ပတ်သက်ပြီးတော့မှဒီဘက်မှာကြည့်မယ်။မချုပ်သေးရင်ပစ္စုပန်ကတိနမိတ်မချုပ်သေးရင်ပစ္စုပန်ကတိနမိတ်ချုပ်ပြီးဖြစ်ရင်အတိတ်ကတိနမိတ်ချုပ်ပြီးဖြစ်ရင်အတိတ်ကတိနမိတ်ချုပ်ခြင်းမချုပ်ခြင်းကဆော့ဆော့ကပြောထားပြီးပြီနော်။ဘာကိုပြောထားလဲ။အဲအာယုံရဲ့တက်တန်းကဘာဖြစ်လဲ။ရှည်တယ်။အာယုံရဲ့တက်တန်းကရှည်တယ်။နောက်ပြီးတော့ဘုရုရဲ့တက်တန်းကတူလေစိတ်တခဏ18ချက်ဆရာမလည်းမှတ်ထားအောင်မိနော်တပည့်ရှင်များစိတ်တခဏ18ချက်ဟုတ်ပြီဒီဖြစ်ရပါပြီရပါပြီဆိုရင်နောက်တစ်ခုတက်မယ်ယူပဘုံသားယူပဘုံတချို့လေယူပဘုံမှာဖြစ်ကြရမယ်မဟုတ်ဘူးလားယူပဘုံသားတွေတွေ့ကြတော့သူ့ရဲ့နမိတ်ဒီကမ္မနမိတ်တစ်မျိုးတည်းပဲပုံမယ်နမိတ်သုံးမျိုးတည်းက
กันมานมีเบบอมเองพอปีเอามาเลยตะคาเรเบสจีไลดอมเองอายุป้าบงดาห้องนี้ทำไมอายุป้าบงดาเอาอายุป้าบงดาอันนี้มาอายุป้าบงดาลิมิโอชีเดอากาตานินสายรณะวิญญาณินสายรณะอาเกณฑ์สัญญายรณะนิวาติญญานาติญญายรณะเอออยู่ป่าปงเนี่ยอายุป่าปงดาริโกจะมาเปลี่ยวเราเนี่ยตัวรูปปงเนี่ยนั่นไม่ดีกรรมนั่นไม่เป็นปงเนี่ยนั่นไม่ต้องอยู่เรียกกรรมนั่นไม่เป็นปงเนี่ยกรรมนั่นไม่ดีตัวรู้เย็บมาปงเลยสุดธรรมายุเนาะตัวรู้เย็บธรรมายุธรรมายุมาเป็นปงเนี่ยเอาปีน่ารู้ข้าจารุษีเทเนตวาระนี่เนี่ยรอตัวรู้ตีแต่ไม่ยีท้าบุน่าวญาเป็นเช่นมาจิเมอยู่ป่าปงนั่นเนี่ยเด็ดญาเป็นเช่นหูจีไลเย่เป็นมาเลยสุยปีนี้อายุเนาะตัวนี้อาพีกระต่ายอายุบ่สาวดีชาจีปีนี้อายุเอาปีแต่ไม่ใช่รถตะคาได้ไม่ยีไปเลยเสียมาไอ้น้ำมันปีนี้ยีชิมากระต่ายดูเทละเนาะอยู่ป่าปงนั่นยีชิมากระต่ายดูเทละกระต่ายปีนี้ตายจริงเนี่ยนักข่าวจารุษีก็ตายอยู่เทปีไรปูมีกวยเปียตัวนี้อายุป้าปงดาวจริงไหมอายุป้าปงดาวดีเย่เอล่ะตุรุดีเย่ที่แม่พี่เนี่ยดีอายุนี้กูจริงไหมปัทมาอาการตานินสายรณะปงดาวดีกางเกงพี่เนี่ยวิญญาณนินสายรณะปงดาวดีปัทมาอายุป้าเสอาเกงสัญญายรณะปงดาวดีนัตถิบอพี่เนี่ยนิวาติญญานาติญญายรณะปงดาติตัตตยาอายุปาสิอะดาลีรีปงเนาะอะดาลีรีปงเนเกยะบีดาลีรีปงบีดาซอยิงเป้เป้ชังกะสาโอผัดจิเมซัมญะนา124ยุบังเพมามะสุตินาปฏิตันติยุบังเพมามะดิสุติเกดออาทุขเกดอซันอสวันจองอเปลีปงไนปฏิตันติณีจิมะผิดไนกามตุกติปงไนปฏิตันติณียา၌เลตุกติอาหิปฏิตันติมะผิดไนดุหิหิติหิปฏิตันติตาผิดไนติยาชิทายะสันนิอะแท้ๆสันญาโกเสร็จเลอาทุเลยิงมูยิงปะมะปงนิอะแท้ๆยูปาอายุปะปะมะปงญา၌ปฏิตันติณีไนจาติอะติญญัตตะปงกาปฏิตันติมะณีไนจาบานมัสนิอายุปะปะมะมะสุตินังปฏิตันติဟုတ်ပြီဒါကိုကိုနိုင်ရအောင်ဖတ်လိမ့်မယ်နားထောင်ပါနော်အာယူပဗုဏမယသုတိနောပဋိသင်္တိအာရူပဗုဏမယနာအာရူပဗုဏမယသုတိနောပဋိသင်္တိအာရူပဗုဏမယတိလည်းသုတိခဲ့တော့အာထုတ်ခဲ့တော့ဆန်းဆွမ်းကြောင့်အာထုတ်ခဲ့တော့ဆန်းဆွမ်းကြောင့်တိအပေလေးပုံတို့ပဋိသင်္တိနေခြင်းမဖြစ်နိုင်ပါနှင့်ကမ္မတုဂတိပုံ၌ပဋိသင်္တိဉာဏ်၌လည်းသူဂတိအာဟိပဋိသင်္တိဒုဟိပဋိသင်္တိဖြစ်နိုင်ပါအစင်းမြင့်အရူပပစ္စမဇ္ဇံဆန်းကြောင့်တိဟိပဋိသင်္တိသာဖြစ်နိုင်သည်သောအာအရူပစံနှင့်အရူပစံများကိုအမရုကြသောကြောင့်ရူပပုံနှင့်အာအရူပပုံများ၌လည်းဖြစ်ကြပါမူရင်းအရူပပုံနှင့်အထက်ထက်အရူပကမ္မပုံများ၌ပဋိသင်္တိနိုင်ကြသည်နောက်ထပ်ဆက်ဖတ်မယ်တော့သောအရိယဓမ္မများသုတိနာပဋိသင်္တိတိဓမ္မဘုံတို့ရောက်ပြီးသောအရိယတို့ကကာမဘုံတို့ပြန်ရည်ဖြစ်တော့ပါဓမ္မဘုံများ၌လည်းမိဘုံအပါဝင်အထက်ဓမ္မဘုံများ၌သာဖြစ်နိုင်၏အောက်ဘုံတို့ပြန်ရည်မဆင်းတော့ပါနှင့်သုဒ္ဓဝါဒဓမ္မဘုံမှာနာဂံအရိယများကမိမိဘုံ၌ပြန်ရည်ဖြစ်တော့ပဲအထက်ဘုံများ၌သာဖြစ်နိုင်ကြ၏အကနိတဘုံ၌ဤကံလက္ခဏာဖြစ်ကြ၏သောဝိဟဘုံနှင့်နေဝတိညာနာတိညာယရဏဘုံတို့မှာအရိယများမှလည်းဇန္တာမဖြစ်သေးပါကမိမိဘုံ၌သာထက်၍ဖြစ်နိုင်၏အခြားလာရဘုံရှိတော့ပေอ
โอเคมามิสิมยาอะคูซาซาวาปอเนาะสุตินามปฏิตันดีน้ำบ่งเนี่ยปะทะပြီးတော့ซาลีเนเนလေးจูဖတ်လိုက်ပြီးအခုဆ ्याम ခန်တခါတည်းတွဲတင်တော့မယ်ဇာမျက်နာ126ကိုကြည့်ကြမယ်ရှင်ဇာမျက်နာ126สุตินามปฏิตันดีน้ำบ่งซาซาวาတင်เนี่ยဇယောက်ွက်ကကြာတော့อายุကိုတင်တာอายุကိုတင်တာเนาะဒီสุติပြီးတော့ဒီလိုမျိုးปฏิตันดีปูทွားတဲ့သူတွေရဲ့สุติกันนี้มาဖြစ်တဲ့นมိတ်ดิอายุนี้ฐานะดิแล้วပြီးတော့ปฏิปันติกาลมาဖြစ်တယ်ဘာဖြစ်လဲသူတို့อยู่ในอายุนี้အဲ့ဒါတွေကိုသင်တာအဓိကအခုသင်မှာကတော့สุตินามปฏิตันติနှောင်းပုံဥပမာပေါ့လူတွေสุติတာเนี่ยကျမတို့တပည့်မိတ်ဆွေတို့တို့လူပုံကုန်တွေสุติတာเนี่ยဘယ်ပုံရောက်နိုင်လဲရောက်နိုင်တဲ့ပုံတွေကိုတွေ့ပြအာတင်ညာတန့်ပြမကြီးပေါ့ဘာပဲရှိလဲသူကရုပ်ပဲရှိတယ်နှံလုံးမရှိဘူးအဲ့ဒီပုံကိုစုတည်ရင်တော့ကျမတို့တမမိတ်ဆွေတို့လို32ပုံအဲ့လိုမျိုးမရောက်နိုင်တော့ဘူးသူကျတော့ရောက်နိုင်တဲ့ပုံနေသွားပြီအဲ့လိုမျိုးရှိတယ်နောက်တစ်ခါကြားလို့ရှိရင်အပယ်လေးပုံသားတွေစုတည်ပြီးတော့ရောက်နိုင်တဲ့ပုံကလည်း32ပုံလုံးမရောက်နိုင်ဘူးသူတို့မှလည်းနေသွားတယ်လူပုံကိုကသာထွထွခြားခြားနဲ့နော်ဒီလိုမျိုးပုံတွေမှာကောင်းတဲ့ပုံတွေဆိုရင်လည်းစိတ်ကြိုက်ရွေးချယ်ပြီးတော့သွားနိုင်လို့ရတဲ့အစွမ်းတတ္တိရှိတယ်နောက်အပယ်လေးပုံကိုလည်းမကောင်းတာတွေလုံးတဲ့တောင်ရကြနိုင်တဲ့သဘောတွေရှိတယ်။အဲ့ဒီလိုမျိုးရောက်နိုင်တဲ့ပုံတွေပေါ့။ဟုတ်လား။ဘုံသားချင်းမတူရင်နောက်ထပ်ပဋိသင်္ဍေမှာရောက်နိုင်တဲ့နေရာချင်းတွေမတူဘူးဆိုတာလေးတွေသိခွင့်ရတာဘလောက်ကံကောင်းလဲ။ကြည့်ကြမယ်။ဆံမျက်နှာ126ဖြစ်ပါလေ။သုတိနောင်ပဋိသင်္ဍေနောင်ဘုံသုတိ20နောင်နောင်နိုင်တော့ပฏิတန်ပြီဟုတ်ပြီเนาะသုတိတာဒီစုစုပေါင်းအရေးအတွက်20ရှိတယ်အဲ့ဒီအရေးအတွက်20ရှိတယ်ဆိုတာဆရာမကြီးတနေ့တည်ဆုံးနေတဲ့ပုံစံတွေအများကြီး20တယ်လားမဟုတ်ဘူးတူရပေါင်းလိုက်လို့20အဲ့ဒါနဲ့ပတ်သက်ပြီးဂါခဏနာတိကျင်နေဆိုရင်ဆရာမဆာမျက်နှာနံပါတ်နဲ့ပဲပြောတော့မယ်ထပ်ပြီးတော့မသိတော့ဘူးဆာမျက်နှာ86ဆာမျက်နှာ86ကိုကြည့်လိုက်မယ်ဆိုရင်မှတ်ထားတော့ဘွားကိုမှတ်ထားလိုက်เนาะဒီမှတ်စုဆောင်ရဲ့ဆာမျက်နှာ86မှာပါလာမလဲဆိုလို့ရှိရင်ဆရာမတို့တွေဟာပฏิတန်တွေ20ပါဆိုတာလာမယ်ပฏิတန်တွေ20ပါဆိုတော့သုတိရင်လည်း20ပါပေါ့ရပြီเนาะဟုတ်ပြီဒါဖြင့်သွားကြမယ်သုတိ20နောင်နှောင်းနိုင်တော့ပฏิတန်တွေခေါင်းစဉ်လေးတွေကြည့်မယ်သုတေယဘုံသုတိစိတ်ဒါကသုတိမဲ့သူတွေရဲ့အချမ်းသုတိပုဂ္ဂိုလ်သုတိပုဂ္ဂိုလ်သုတိပုဂ္ဂိုလ်ဒါကသုတိနိုင်တဲ့သူတွေရဲ့အချမ်းဟုတ်ပြီနော်သုတိနိုင်တဲ့သူတွေရဲ့အချမ်းအလဲမှာမြင်းရှိပြီးတထားတယ်။နောက်ဟိုဘက်မှာနှောင်းနိုင်တော့ပฏิတန်တွေဒါကတော့ဘဝသစ္စာမဲ့သူတွေသူတွေအတွဲပฏิတန်တွေနေရာပုံနောက်ပြီးတော့သူတို့ရဲ့ပฏิတန်တွေစိတ်တွေပေါ့အဲအဲ့ဒါတွေကိုသင်တော့မယ်။ဟုတ်ပြီစကြည့်မယ်သုတိရာပုံမကောင်းဟိုပါပေါ့နော်ညံ့တဲ့ပုံတွေကနေစကြည့်မယ်။ပထမဦးဆုံးအပယ်လေးပုံအပယ်လေးပုံဆိုရင်သူတို့ရဲ့နာမည်ဟာဘာလို့ခေါ်လဲဆိုရင်ဒုက္ကတိအာဟိတ်ပုဂ္ဂိုလ်လို့ခေါ်တယ်အပယ်လေးပုံသားတွေကိုဒါရှေ့ပိုင်းမှာတင်ထားပြီးသားဆိုတော့အကျယ်မရှင်းတော့ဘူးဒုက္ကတိအာဟိတ်ပုဂ္ဂိုလ်သုတိပြီသူတည်ဆုံးပြီပေါ့သုတိတပါးလို့ရေးလို့တဦးလေးသုတိတာမဟုတ်ဘူးเนาะအပယ်လေးပုံသားတွေကငရဲဖြစ်စေတရိစ္ဆန်ဖြစ်စေပြိတ္တံဖြစ်စေအတုရကယ်ဖြစ်စေဘသူပဲသုတိဘသူပဲတည်အတုတူပဲသူတို့တွေအားလုံးကိုခြုံငုံပြီးတော့ပြောလိုက်တာအဲ့ဒီအပယ်လေးပုံသားတွေအားလုံးဒီဒုက္ခတိပုံကိုရောက်နေတယ်အာဟိတ်စိတ်နဲ့ပฏิတန်တွေတည်ခဲ့တာမဟုတ်လို့သူတို့တွေဒီဒုက္ခတိအာဟိတ်เนาะအဲ့ဒီမှာဘာဖြစ်လဲပုံကိုရဲ့သုတိတပါဒီထိရပြီဒါဖြစ်ရင်သူတို့ပฏิတန်တွေသွားတာကြရတော့မယ်ကြည့်မယ်အပယ်လေးပုံနောက်တစ်ခါကြာရင်ကာမတုက္ကတိ9ပုံကောင်းကာမစက်တပုံဒါဖြစ်ရင်အပယ်လေးပုံသားတွေပฏิတန်တွေထပ်ပြီးတော့ဖြစ်နိုင်တာဒီစက်တပုံပဲဖြစ်တယ်အပယ်လေးပုံကိုလည်းပြန်ရောက်နိုင်တယ်လူပုံနဲ့နှက်ပြေ6ထက်လည်းရောက်နိုင်တယ်အားလုံးပေါင်းရင်ကာမစက်တပုံကိုရောက်မယ်ပယ်လေးပုံသားတွေရောက်နိုင်တဲ့ပုံဒီကာမစက်တပုံ32ပုံနဲ့ဟာစက်တပုံနဲ့ရှိတယ်ဟုတ်ပြီဒီတိရပြီရပြီဆိုရင်သူတို့ပฏิတန်တွေနာမည်ကိုကြည့်ကြမယ်အပယ်လေးပုံသားရဲ့ပฏิတန်တွေနာမည်ဒီဒုက္ကတိအာဟိတ်ပฏิတန်တိတပါဟုတ်ပြီเนาะဒုက္ကတိပုံကိုပဲရောက်တယ်အာဟိတ်စိတ်ထဲကပฏิတန်တိဒီမှာမဟုတ်ဒုက္ကတိအာဟိတ်ပฏิတန်တိတပါအကယ်၍ကာမတုက္ကတိ9ပုံကိုရောက်မယ်ဆိုပါစို့
อันเล็กกว่าเกลียวอย่างนี้กามาตุกติคนเนี่ยบอกกามาตุกติคนเนี่ยบอกว่ายาวไม่สวยไอ้ที่กามาตุกติคนเนี่ยบอกมายาวไหนเนี่ยปฏิตันเดียญาเบเชมาตรงอยู่อะไรสวยตุกติอาให้ปฏิตันเดียแต่ป่าดุให้ปฏิตันเดียลีบ่าตีให้ปฏิตันเดียลีบ่าเขาปีไอ้เราเนี่ยปฏิบีรอบยาวไม่กูสาวเล็กกูชีเดนอ่ะชีเดสวยเสียมาเปียวบีรอบไหมที่อเปรีบงดาริกาเนี่ยบีรอมากามาตุกติคนเนี่ยบงโอยาวเดสุราลูกบงมาเล็บเช่นไหนเนี่ยนักพี่ชาวท่านมาเล็บเช่นไหนเนี่ยบอกกูละไอ้เราลูกบงมาลาพี่เดขามาลูกบงมาลาพี่เดขามาแต่ข้าที่ยังจะเห็นลูกจินมันมีได้ดูเลยเช่นไหนเนี่ยบอกนั่นนักพี่ชาวท่านเดก้าสัตว์มหาเรนนักพี่มาพี่เดขามาเลยนักที่นั่นมันนักเงี้ยจะพี่ไหนดีเลยอันนู้นมีลาบีพี่เดสุยตุรุยะปฏิตันดีดีตุกติบงเนาะยาวเดทาบิเมอาเฮสัยเนี่ยปฏิตันดีดีดามอลตุกติอาเฮปฏิตันดีตะปายาบิเนาะตุกติอาเฮปฏิตันดีนี่ตะปาแล้วแต่คาจารอไอ้นี่ลูเนี่ยนั่นเนี่ยลาผิดตาหอบีไอ้นี่ลูบงเนี่ยนับบงมาเวตูดีบะลูမျိုးผิดနိုင်လဲဆိုလို့ရှင်ဟောဒွိဟိတ်ပฏิตันดีญาณဝေပယုံเนี่ยปฏิตันดีดีดา4ပါติဟိတ်ปฏิตันดีญาณตัมปยุงเนี่ยปฏิตันติตีดา4บาสุสุปองหละตามปฏิตันติอาลงปองไล่เซบาဖြစ်နိုင်เสี่ยม้าเฮ้ไอ้นี่อเปรีบงดาก็นี่ลูรีเน็ดดิဖြစ်တဲ့အခါမှာတိဟိပฏิตันติဖြစ်လာဖြစ်တယ်ရှင်ဘယ်လိုမျိုးဖြစ်လဲဥပမာပြောတော့မယ်ဘုရားရှင်လက်ထက်တုန်းကစံပါမျိုးမှာဘုရားရှင်ဟာရေခံကြီးအနီးမှာတရားဟောနေတယ်တရားဟောနေတဲ့အချိန်မှာအဲ့ဒီရေကန်နားမှာတရားနာပရိသတ်တွေအများကြီးရှိလို့ရေကန်ထဲကဖားလေးတကောင်ကခုံဆောက်ခုံဆောက်ခုံဆောက်နဲ့တက်လာပြီးတော့ပရိသတ်ကြားထဲကိုရောက်လာတယ်။ရောက်လာပြီးတော့မှပရိသတ်ကြားထဲကိုရောက်လာပြီးတော့မှမမေစင်များခဏปริตัตจาเรโยยอกลาปีรอมาปริตัตเนเลตะเสตะเสตเดဖြစ်တော့ဘုရားရှင်တရားဟောတဲ့အတန်ကိုကြားတော့တာပဲကြားလေကြားရောအဲ့ဒီမှာနေမယ်ပေါ့နော်ဟလာဘုရားရှင်ရဲ့တရားတော်ဟာတာယနာပြောဝဲကောင်းနေနားထောင်လို့ကောင်းနေဆိုတဲ့စိတ်နဲ့အာယုံပြုပြီးငြိမ်ပြီးတော့သူကပါတရားကိုနားမိတာတကယ်တမ်းကျတော့ဘုရားရှင်ကဟောတယ်ယဟန်နာကဟောတယ်ဘသူကဟောတယ်သူသိချမသိဘူးအတန်တော်ကိုပဲသူသိပြီးတော့ตายานาเปียวเวก้องเนน้าถองโลก้องเนโซเรสိတ်เนอายุพื้นพี่တော့ตูนาราบ่อะหลุမျိုးเนนาณีเดเฉยมานวาจองตาติยอกกะเนเอรี่นาโกยอกลาดินวาจองตาหาตันจุนตัดทาดิดุตุละเพมาไก่ทาดิไก่ทาพี่တော့เอรี่ดุโกญีจีบอมาทอกกาทอกกาโหโกม่อไลดีโกม่อไลกูงี้ไลเนลายินลายินลายินเนตูละปริตัตเดโกยอกลาดินตูหาอาเนเอรี่ตันจุนตัดทาดิดุโกทอกฉะพี่ยอมาရက်လိုက်တဲ့အချိန်မှာဖားရဲ့ကြောကုန်းအလေတက်တဲ့ကိုထောက်ဖားရဲ့ဘိုက်ကိုထောက်အဲ့ဒီမှာဖားဟာပွေချင်းပြီးတည်သွားတော့လာပြီဒါပေမဲ့တေကန်ကြီးမှာဘလို့စိတ်နဲ့တည်လဲဆိုရင်တရားကိုအာယုံပြုရင်တရားကိုနာယူရင်းနဲ့တည်သွားတာမဟုတ်ဒီမှာသုတိစိတ်ကြပြီးတစ်စက္ကန့်တော့မကြဘူးတာဝရိနာနတ်ကြီးမှာဖားနတ်သားသွားဖြစ်တယ်ဖားနတ်သားဆိုလို့ဖားလို့ပုံကြီးနတ်သားပြောတာမဟုတ်ဘူးနော်ဖားဘဝကနေနတ်သားဖြစ်တာမဟုတ်လို့ဖားနတ်သားလို့အမည်တက်လိုက်တာအဲ့တော့တကယ်တမ်းကျတော့နှစ်သားကြီးသားဖြစ်တာနှစ်သားကြီးသားဖြစ်ပြီးတော့အရန်အော်သားတယ်ရုံညက်နဲ့ဖားဘဝကနေမြင့်မြတ်တဲ့နှစ်သားဘဝဘယ်လိုရောက်တယ်လဲဒုက္ခတိဘုံကနေသူကတိဘုံကိုဘယ်လိုဖြစ်လာလဲဒီစည်းစိမ်ချမ်းသာဘယ်လိုကြောက်ရတယ်လဲစင်ကျင်ကြည့်လိုက်တော့ဖားရဲ့ဘဝဖားရဲ့အတ္တိဖားရဲ့နားနဲ့နာတဲ့တရားကတော့ငါ့ကိုဒီလိုကြီးကျယ်မြင့်မြတ်တဲ့ဘုံဘဝကိုပို့နိုင်သေးတယ်ဆိုရင်အခုငါရထားတာနတ်ရဲ့ဘဝနတ်ရဲ့အတ္တိနိုင်ရနားနဲ့တရားကိုနားရင်ဒီတိမကကြီးကျယ်မြင့်မြတ်တဲ့ကောင်းကျိုးချမ်းသာထွေထွေပေးမယ်ဆိုပြီးတော့နှစ်သမီး900ကိုခေါ်ချက်ချင်းပဲအဲ့ဒီရေကန်နားကိုရောက်လာတယ်လူပြင်းစင်းလာတာပေါ့ပြီးတော့မှဘုရားရှင်ဟောတဲ့တရားကိုရောက်တဲ့နေရာကနေဆွဆွဆိုင်ဆိုင်အာယုံပြုပြီးနားတယ်ပရိသတ်အားလုံးနဲ့မှတရားရနိုင်တဲ့ပုံကိုဘသူများရှိမလဲတရားဟောပေမဲ့လည်းဘုရားရှင်ကစင်ကျင်ကြည့်တော့နားမှာရောက်လာတဲ့ဘာဘဝကနေတစ်ဖြစ်လဲနှစ်သားဖာနတ်သားကြီးကိုတွေ့တော့
ตู้เย็นเด็กกับปลาเรวัฒนาอิสานเดียเสียในขณะนี้ก็มีเด็กตัวหัวยังเล็กอยู่พอละเอริตัวหัวน่าอยู่ยังเนี่ยเวเอริมาขนาดยันชาเด็กที่พานัตตาเย็นนัตมีมาใหญ่เย็นเช่นเช่นเวต่อตาเป็นอริยาดีพิจตัวมาเลยอะไรวันตาเสียกันแล้วพี่ยี่ต่อตาเป็นพิจตัวเลยสุดาตอนนี้ปฏิบัติดีดีเลยยานาตันประโยชน์เนี่ยปฏิบัติดีเลยที่ให้ปกติพิจโลเสยาพี่น้องถ้าสูงยี่ติริสันบวากันนี้ฟังเฉลยนับว่ากูเลยยังไงน่าเตชีนับพี่น้องที่ให้ปฏิบัติพิจไงน่ากาเตชีถ้าจำหัวลูกอริยาบวากูยังน่าเตชีที่มาจีบเอาตีส่งน่าเลยพากะคุดีน้ำมาแต่ยาวเวมันปีเดียวที่ได้สิ่งนี้รู้ไหมน้องพากะกายาจีเนี่ยปีนี้ด้วยทั้งแต่อยู่เนี่ยพี่ปีเป็นนิวิสบาโซคุโฮมากะบวาพี่นิวิเลยนาตาจีพี่ยงนามะกะเช่นยังปริแต่มีอาสวะเนี่ยคุเตียเลยพี่ยอต้นตาแบบอริยาเรามาพี่ตัวนี้เพราะว่ากูรักเอ็ดเราเนี่ยนี่เนาะเอ็ดเราเปียกๆจริงจริงพี่ป่านี่เนี่ยที่ที่น่าเลยตาถ้าจะเอาไปรีบงตาดีดีดีลมยูริพี่นายเนี่ยสุราเลยตีตัวนี้เนาะแต่ยาจีซึ่งส่วนใหญ่ถูกบอกเช่นแต่ยาหาเอ็ดเราดีส่วนแต่เด็กถ้าจะทำมิสิรูพาร์ลอมเลยแต่ยาขนาดขนาดนายามีนับพี่รอชั่วโมงเย็นเวลาเย็นนับพี่รู้มาแต่นางอะไรเส้นเส้นมาเปียตียาดูมารอดีกว่าพี่รู้มาโมโลทำไมเสียใจโมโลมหาวิทยาปันติสามันตันโมโลปัทนาโมโลโอ้บริษัทตมปันโมโลทำไมทำไมปงชันมีล่ะชั่วโมงคนใดงานเลยคุณลุงมีปงชันติงจาราบุวัฒนาปารีเอ็ดีรอเวลาชั่วโมงมีสื่อรู้กันเลยเวลาขณะขณะนาอยู่ไหนเนี่ยติงอยู่ไหนเนี่ยมาเก้ามูละเออเอ็ดลุงมีขณะขณะทงบีนาอยู่บีลีลาบีนี่รออาศัยในการกู้ดูริพิบีเอริกู้ดูพบว่าเด็กๆมาอามีเนจีเจเรกังจูปีส่วนไหนเนาะเช่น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 ปีไหนนะอะคุพานตากูตาจีปีเนาะจีจีจีโอเคว่ามีสิ่งอย่างเช่นถ้าส่วนยังน่าจะคุ้นเดิมเนาะดีหน่อยเนี่ยเนี่ยส่วนมีเมื่อดีเนี่ยจะเอาเดิมมาทำเลยใช่ใช่เนี่ยน่าอยู่จ้าเนาะเกลือเชื่อมียาลูกมันน่าพิพูส่วนยังที่ชดดูมามีสิ่งอย่างด้วยจะมาเปลี่ยนไปเช่นนั้นก็ฟังเลยส่วนยังจะมาอย่างวิดีโอเราต้องเช่าสิ่งนี้มาดิสิ่งนี้มาสู้เราว่าพิลูสิ่งนี้เปลี่ยนน่าดูยาเลยเชื่อมียาเลยดูดีด้วยจ้าอย่าเลยดูดีด้วยการรู้น่ากูน่าได้เนาะพี่ยามโอเคน่าจะคุ้นตามีอะคูอะเปเลบงตีราปีตวาบีซอรอลุบงเนี่ยสัตตุมหาเรบงอันตุรีสุติราโอเตนเนาะมั้ยเนาะลุบงเนี่ยสัตตุมหาเรบงคว่ไล่ปีอะลุคว่ไล่เลยซอรอลุบงเนี่ยสัตตุมหาเรบงมาเป็น2မျိုးရှိดีเลยลูเซมะมีเดตูเนี่ยณเตนณมวณณเนซาริရှိดีเลยหมอกูล่ะแต่เจ้าหมอลุเซมารูอ่ะไอ้ติโลမျိုးคว่ไล่ตาဖြစ်တယ်ทีเมื่อพอกาตุกติอาเฮปงโกสุติเดปาเอร่าลูเซมามีเดตูเรนันนาตินามาดิสุติรอมนะน้าอามาทีเมื่อดุยเฮปงโกสุติลีบาดุยเฮสุราการอเข็มเพียงยาดัดดอกเช่นนายบีเมื่อที่บอกว่ามาเตียดูเตียมเนี่ยไม่ยากไหนเนี่ยปกุมยูริปก็เล่าจูซาจูซาเตียดูเตียมเนี่ยไม่ยากไหนเนี่ยปกุมยูดุยเฮปงโกลูคอรีเอรีดูเรสุติเมื่อสุยน้อยยาวไหนเนี่ยปงดีตามาเสดปงกามาสัตว์บางลูกเปลี่ยนยาวในเนื้อเชื้อถ้าจำโมลูที่เป็นมาป่าเบลีกามาปฏิทันดีเสียบาญาเบลีอันนี้บ้านเนี่ยดูดีเลยเพราะว่าเปรีบงการีเนี่ยดูดูเลยเนาะเปรีบงการีเด็ดมาไฮไลท์ตาไลน์นี้กามาปฏิทันดีเสียบาโอปีลูกของเนี่ยสัตว์มหาเรื่องของเนาะไม่เสียสักสักวันลูซี่มามีเด็ดดูแบบพิเศษดูให้ปกุรีแบบพิเศษสุดที่เราเชื่อไอ้ที่สัตว์บางไม่เปลี่ยนยาวในเนื้อเลยเนาะด
ที่เธอกังเนี่ยปุ่มนี้ไม่ยาวไหนเลยอะไรอย่างเงี้ยเนาะที่เกี่ยวกับที่จูบไว้กามาเสร็จปุ่มกามาปฏิทันดีเสียบอ่ะปอนเนี่ยดูดูไว้เนาะเปรีปุ่มนายเนี่ยดูดูไว้จูบีละเอามาจิ้มเองกามาตุกดีคนเนี่ยปุ่มถ้าการเรากามาตุกดีคนเนี่ยปุ่มมาชีเลยเป็นลูกปุ่มมีอยู่เลยที่ให้ปุ่มกูที่ให้ปุ่มกูสุดแล้วเลชิบว่ามาเลชิบว่ามาเตยารีโวโจโจซาซาอาทูเดเราอาทุกตลอดเลยที่บอกว่ามันไม่ยันผู้ยันยานไหนเนี่ยปอนะเรียบเช่นไหนเนี่ยปกุมอยู่เลยเอรากูตีให้ปกุมลูกคอเลยเขาพี่เอรีตีให้ปกุมเลยสุดที่วิสุบาสุเบบุนียังไหนเนี่ยจีเมกามาเสดบุงโมเลยยังไหนเนี่ยกามาเสดบุงถ้าที่ยินเสมาเยตีให้ปกุมเตียรีอาทุกเตียรูดังยานไหนละอ่อนยันยี่พี่ส่งเนี่ยปกุมอ่ะกามาเสดบุงโมยาวเตสุดอกามาเสดบุงเนี่ยมาเปรีบุงเลยปาร์เรมบุญละเขาเจ็บเปรีบุงเนี่ยปาร์เรถ้าพี่แม่ตีให้ปกูเล็บเฉยๆที่บอกว่ามาที่อาทุกย่านไหนเราเอาเงี้ยยี่ดีแล้วก้าวมีเนี่ยที่อาทุกย่านเอาเช่นเช่นมาเช่นจาราลีติชัวจะรู้ว่าไม่มีโยโย่ปกูซาซานี่ได้ดูนี่ตลอดกามกงอายุนี่เนี่ยเนี่ยมอมีเปียวนี่ได้ดูเปียวนี่ตลอดแต่ช่วงสุดเฉยเนี่ยมาก้าวมุดดูเสียดีเลยลูกจาราลีชิดีเนี่ยอุปมาแต่ช้ามันจีบานี่แต่ช้ามันจีบานี่จะมาเปียวกูเลยกระดิ่งเสียตะทีตาเนี่ยตะทีตะมีส่วนที่บอกว่ามาแต่แกโจ้ซ้ำมีสูรุษีเนี่ยที่ดันตะทีเนี่ยที่ดันตะทีตะมีเช่นนั้นกันเลยนั่นก็จารุษีแล้วก็กระดาษแบบมาแต่แกโจ้ซ้ำมีสูรุษียังหันหน้าเนี่ยอันนากันเช่นนั้นนะตะทีเนี่ยตะทีกันเลยว่าอันลูกเช่นนั้นแต่ไปเมื่อสาวสาวเบียดเลยเว้ยมาเก้าเนี่ยดูเรียนเนี่ยเป้าเนี่ยต้องซาเรียนมูยเดนอ๋อมาเหรออันเดลูมิโอเนี่ยเว้ยก้ามุกุดูเรียนเนี่ยมาลูกศิวะอุษาเลยมิฉะนั้นสมขั้นเลยเซบีต้องซาเรียนถ้าพี่ยิ่งตีให้ดอกหกเด็กก้าวหน้าเลยมันเลิกพูดเพราะว่ามันมาจูเจ้าเออเปย์เวียวเลยเปย์บัวเวียวผู้ชายก็ทำอยู่เลยทำเปียกๆโอปีเออกามาเสร็จปุ๊บสุดเลยเปย์ลิบุ๋มเนี่ยยาวไหนเนี่ยก้าวหน้าดีลงลงลูกบุ๋มเนี่ยบุ๋มเนี่ยยาวไหนเนี่ยพอชิเออเปียงจีเมะกามาเสร็จปุ๊บกามาปฏิบัติเสียบ้างแล้วถ้าขาจีเมะเปย์บุ๋มเนี่ยยาวไหนดีเลยอัติญาตเดบุ๋มจุ้ยอยู่ป่าสังอาบุ๋มจึงอยู่บ้าสังอาบงยาวไหนเนี่ยอบีเบเบช่างหัวเสียเบช่างหัวเสียจีเมอัตุเนี่ยแต่เด็กบงหัวยาวแต่ปฏิบัติยาดอกชีวิตานวกากระเลี้ยวปฏิบัติเด็กบ้านับปีรอเจ้าเนี่ยอยู่บ้าสังอาบงหัวยาวไหนเนี่ยส่วนนี้เนาะอยู่บ้าปฏิบัติมาบ้าได้ไหมเนาะไอ้หลุมอยู่ยาวไหนเนี่ยบางทีคุปเปอร์รอมีที่ให้บอกกูดีฮะอยู่บ้าเสียช่างบงหัวเลยยาวไหนเนี่ยเช่นอยู่บ้านเสียช่างบงโกยาวไหนเนี่ยสุดเราตีให้ปีปีโจโจซาซาเนี่ยตมัทแลงโกไล่ปีรอมาเซนียาเอาอาทุไล่ดอกตัวอยู่บ้านเซนียาตัวละพอเออรออยู่บ้านเสียช่างบงโกยาวตัวละพออยู่บ้านเสียช่างบงโกยาวเด็กปฏิทันดียาเราสุสุบ้างที่เป็นมาพิจารณาในการเนี่ยชอบบ้างพอเนาะแกน่าจะค่ะตัวดีอายุบ้านเซนียกูเลยเจนดีเลยส่วนนี้อายุบ้านลีบงโกเลยยาวไหนเนี่ยอ๋อปีถ้าพี่ยังตู่ตู่ด้วยยาวไหนเนี่ยพงนี้สุสุบางดีเป็นเนี่ยพงเนี่ยสุยต้องเสร็จแต่พงอายุปาลีพงพังต้องเสร็จแต่พงอายุปาลีพงยังยาเป็นเช่นมาอายุปาปฏิทันเดียลีบาไอ้รอปฏิทันเดียอาลงพังไล่ดอมีปฏิทันเดียเนเซบาอ๋อปีเนาะปฏิทันเดียเนเซบาเอาปีน้าทุกคนตัวเมย์อาทิตย์นี้แต่บ่งอาทิตย์นี้แต่บ่งอันเป็นมาอีสุดีรอมตู้ยันเนเมียตุกติอาเฮยปโกยกตัดแต่เป็นสีรอตุกติอาเฮยปโกยกสุดีเด็บบ้าตู้ยาวไหนนะจีบ่าวต้องเสร็จแต่บ่งเนี่ยมากามาตุกติคนนับบ่งเมย์ยาวไหนเลยเนาะกามาตุกติคนนับบ่งเอาปีอ่ะรออาจารย์เนี่ยว่าว่าเนี่ยด้วยวิจิเนี่ยยาวีเนาะเสียมาเบี้ยวๆเจน่าก็อพอว่ากามาตุกติคนเนี่ยบอกว่าลูเรนัดเดชีเลยเนาะลูเรนัดเดียเป็นลูกปู่ตุ้มอยู่เลยญาณตันปิโอลูกคนเลยที่ให้ปู่กูเลยที่ให้ปู่กูไอ้ที่ให้ปู่กูเรียกเราสุสุบังยาวไหนนะเป็นเนี่ยบอกเราเลยต้องเสด็จบอกเราที่ไม่จีบเอาไอ้เราลูเรนัดเดียก็ที่ให้เดียดีต้องเสด็จบอกน้องเรายาวไหนเนี่ยป
ู้จู้จ้าเองจู้จ้าแต่เราต้องเสียดบงแต่ละก้าวเนี่ยบงนี่เลยยาวไหนเนี่ยนับปีรออเป็นบงเลยยาวไหนเนี่ยสอต้องเสียดบงลงหัวตัวไหนเนี่ยเอร่าทุช้าทำมาชูช้าละอะคือลูเอรี่ลูเรียนนัดเดียวทุช้ามุชีวีต้องเสียดบงลงหัวยาวไหนละเนาะปฏิแต่ดีเลยเนี่ยเสียบาลงขึ้นไหนละอะคือจีโออาติเนี่ยแต่บงอ่ะอะล่ะตุกติอาเฮยลูกคอเร่ดีอาติเนี่ยแต่พี่มาจีสูรุชิงตัวยาวไหนนะกามาตุกติคนเนี่ยบงไม่ใช่เลยจีโอแต่ช้าพี่มาบงนี่เลยแต่บงมันไม่ยาวไหนมั้งตัวทับพี่ยาวไหนนะที่คนเนี่ยบงไม่ยาวไหนเนี่ยแล้วพี่ยีตัวดีบาพี่ลูกเอ็ดลูกบงนี่เป็นยาวอะไรสุดแล้วเสียมาเปลี่ยนเลยตัวหายุติแต่เป็นสิ่งยุติแต่เป็นสิ่งเอ็ดยุติแต่เนี่ยเว้ยตัวนี้ยังไม่พี่มาบงมากระเป๋าบางอายาจ้าวนี่เลยเอ็ดยานี่เอ็ดลูกมีนี่นี่รับพี่เดือดบางกูโดนมาเลยทับพี่ลูกไม่ลงไหนมั้งกูโดนลูกแต่เด็กกูโดนอายุวัยอยู่แต่เด็กนั่นสุดแล้วเลยไม่สิ่งนั่นสุดแล้วที่สิ่งเลยไม่สิ่งบางกามูมาทับพี่ลูกมันลูกพี่ผู้มันลูกพี่เป็นเนี่ยกระบะง่ายจะเอาเนี่ยเนี่ยพี่รอกระบะง่ายแต่แต่เลยสิอ๋อสุดิสุดิเนี่ยข้าใจยังตัวจรวดน่ะไม่เทมละไม่เทมูเลยพอไปรู้เลยนั่นไม่สิโดสิ่งไม่สิโดสิ่งไม่สิโดน่ะไม่ได้อายุเนี่ยไม่อยู่ได้ผู้ไม่อยู่ได้แต่ข้าใจรอตัวเพราะว่ากูบอกนับเพราะว่ากูพยายามหมดเลยไปอายุไปไปรู้มีอะไรลาบีปังกูไปเลยส่วนโอ้ลงเกเรเพราะว่าเขาอ่ะพิวเกเรกันเขาหนีบอกกูตัวกันเขาจะพาพากันเลยลาบีจะไปเลยกันအကျိုးပေးလိုက်ရင်လည်းအဲ့ဒီမှာသူဒီကာမတုဂရိခုနှစ်ပုံလို့ခေါ်တဲ့လူပုံတစ်ပုံတော့၎င်း၊နတ်ပြည်၆ထပ်တော့၎င်းအဲ့ဒီတဲကတဏိယာယာမှာသွားပြီးတော့မှလူတော်၎င်း၊နတ်တော်၎င်းဖြစ်နေ။ဒါကြောင့်မို့ကာမတုဂရိခုနှစ်ပုံရပြီနော်။ရပြီ။အဲ့တော့အဲ့ဒီမှာရောက်တဲ့ပဋိသင်္ဍိစိတ်တွေကိုကြည့်တော့မယ်။စကရင်ရှင်းမယ်။ဒွိဟိတ်ပဋိသင်္ဍိ၄ပါး၊တိဟိတ်ပဋိသင်္ဍိ၄ပါး၊တာဟိတ်ပဋိသင်္ဍိ၈ပါး။ဟုတ်ပြီနော်တာဟိပတိတန်လေးရှင်းပါရပြီအောက်ကိုဆက်ကြည့်မယ်နည်းနည်းပဲကျန်တော့လေအဲ့တော့ယူပါ15ပုံယူပါ15ပုံကပြမကြီးတွေစုတည်တော့စုတည်တဲ့ခါကျတော့သူတို့ကိုကြတော့ဘာလို့ခေါ်လဲဆိုလို့ရှိရင်တိဟိပုဂ္ဂိုလ်စုတည်5ပါလေယူပါ15ပုံကိုရောက်စေနိုင်တဲ့ပတိတန်တရား5ပါရှိရအောင်ဒါကြောင့်တိဟိပုဂ္ဂိုလ်သူတို့စုတည်တော့လေတိဟိပုဂ္ဂိုလ်စုတည်5ပါအဲ့တော့သုတိတဲ့ခါကျတော့သူတို့ရောက်နိုင်တဲ့ပုံဒီ26ပုံပဲရှိတယ်26ပုံပဲရှိတယ်ယူပပြမကြီးတွေရောက်နိုင်တဲ့ပုံ26ပုံအပေါ်ကနေစကြည့်မယ်ကာမတုဂတိ9ပုံအတင်ညတ်တတ်ခြင်းယူပ15ပုံအယူပ4ပုံပေါင်း26ပုံအဲ့ဒီပုံတွေကိုရောက်နိုင်တယ်ဒါဖြစ်ရင်အခုသူတို့ရောက်နိုင်တဲ့ပုံနဲ့ပတ်သက်ပြီးတော့ဆရာမပြောပြတော့မယ်ယူပပြမကြီးတွေယူပဇန်နေနဲ့အကြာကြီးနေခဲ့တာယူပပြမမအကုတ္တတွေလည်းထပ်ပြီးတော့မလုတ်ဘူးမလုတ်တော့တေးကြတာအပေလေးပုံကိုလုံးဝမသွားဘူး Now အဲ့ဒီယုံဉဏ်ရှိတဲ့ယူပပြမကြီးတွေဒီယုံတက်တက်ပဲနေတဲ့ Now အတိညာတပုံကိုလည်းဘယ်တော့မှမသွားဘူးဒါဖြင့်သူတို့လုံးဝမသွားတာ25ပုံရှိတယ်အောက်မဟုတ်ဆက်မပြောတာမှားသွားတယ်5ပုံရှိတယ်သူတို့လုံးဝမသွားတာ5ပုံ31ပုံနဲ့က5ပုံကိုနှုတ်လိုက်တော့ဘယ်နှပုံကျန်လဲ26ပုံကျန်နေကောင်းနေ26ပုံကိုပဲသူတို့တွားမယ်။အဲ့တော့တွားတဲ့ပုံကြီးကတော့ဆော့ဆော့ရည်တွက်ပြလိုက်တဲ့ပုံကြီးပဲဖြစ်တယ်။သူတို့မူလပုံကိုလည်းပြန်တွားနိုင်တယ်။သူတို့ထက်အစင်မြင့်နေအာယူပါပုံနဲ့တွားနိုင်တယ်။ဒါမှမဟုတ်ရင်သူတို့ရည်ရည်ကုလည်းလက်ရှိရထားတဲ့ပုံထက်အစင်နေတဲ့လူပုံနဲ့ပုံကိုလည်းရောက်နိုင်တယ်။ဇန်နေထက်မကျင့်တော့ဘူးဆိုရင်တော့လူပုံနဲ့ပုံပဲတွားမှာပေါ့။ဇန်နေကိုထက်ကျင့်နေဆိုရင်တော့ကိုကျင့်တဲ့ဇန်အားလျော်စွာယူပါပုံတို့မဟုတ်အာယူပါပုံကိုတွားမှာပေါ့။ဒါဒီတိနားလေပြီသူတို့ရဲ့ပဋိသင်္ဍိစိတ်တွေဖတ်မယ်ဒွိဟိတ်ပဋိသင်္ဍိ၄ပါတိဟိတ်ပဋိသင်္ဍိ၄ပါအဲ့ဒါတော့ဘယ်ကိုရောက်ရင်လဲကာမတုဂတိ9ပုံကိုရောက်ရင်ပေါ့နော်အားလုံးပေါင်းတော့တဟိတ်ပဋိသင်္ဍိ၈ပါဟုတ်ပြီအတိညာတတ်ခြင်းယူပ15ပုံကိုရောက်နိုင်တဲ့ပဋိသင်္ဍိကတော့ယူပပဋိသင်္ဍိ5ပါအာယူပ4ပုံကိုရောက်နိုင်တဲ့ပဋိသင်္ဍိကတော့အာယူပပဋိသင်္ဍိ၄ပါအဲ့တော့စုစုပေါင်းပဋိသင်္ဍိ18ပါ။ဟုတ်ပြီ။ဒီတိပြီးသွားပြီ။နောက်တစ်ခုကားတော့မင်း၄ခုပဲကျန်တော့တယ်၄ခု။၄ခု။အဲ့အာကာတာနိသယရဏဘုံနောက်၄ခုကပါလေလေ။လိုက်ကားတော့မင်း။လိုက်လိုက်ကားမင်း။အာကာတာနိသယရဏဘုံဝိညာဉ်နိသယရဏဘုံအာကိဉ္စိညာယရဏဘုံနေဝတိညာနာတိညာယရဏဘုံ။ဒါလွှဲတယ်နော်။သူတို့တွေရဲ့သုတိကိုကြည့်လိုက်မယ်တိဟိတ်ပုဂ္ဂိုလ်သုတိတပါးတွေကြီးပဲ
เอาปีเนาะที่ให้ปกสุดีตาพาริจีเวอะไรหูลงตูตูเวตูตูเวเออตัวรู้ดีเย่ปฏิทันดีเนียก็จีดอกเนี่ยปฏิทันดีเนียปัทมาอุซงอาการตานิสัยยรณะปงตายปฏิทันดีพันเนี่ยกามาตุกติพันเนปงอายุปาลีปงบ้าวสัตตปงเอาปีเนาะบ้าวสัตตปงเอาปีกามาตุกริคนในบงโอปาจังตัวเลยกามาตุกริคนในบงโอตัวยาเลยจังมาโรตุโรเรดีทับปีรสันนิโกมจินโรมจินโรกามาตุกริคนในบงโอตัวมีแล้วถ้าเป็นบงโอทับตัวมีอายุปาลีโบตุโรยาทับปีเรอรีอายุปาสันนิโกเวตุโรตบอจาริเนชัยเดทันจินเนส่วนยิ่งอายุปาลีโบมาเยี่ยมชิมเลยเอรีโอรตัวเลยเอตีจาราตะคู่ฮารยูบ้าสักช่างปงลงหัวลงมาไม่ตัวบุษย์ยูบ้าเกษณ์เนี่ยช่างปงลงหัวลงมาไม่ตัวบุษย์อายุบ้าแสนลูกคนนี้ยูบ้าแสนเดียสิ่งเนี่ยแสนนี้กูอยากหาเด็กตัวดีดีอายุบ้าปงอายุบ้าแสนกูลงมาอัธยมจีลงมาไม่ตัวเช่นเขาปีน้อถ้าจังตัวแสนนี้ท่านจีไม่ส่งยิ่งตัวอายุบ้าแสนไม่จีไหมไม่จีมุสุเลยลงมาไม่จีไม่จีมุสุลุเช่นยิ่งกามาตุบริคนับปงตัวเจเนส่งยิ่งอายุบ้าลีปงตัวบ้าสัตว์ปงเขาปีเออที่เป็นมาตุรุยาวนายเนี่ยปฏิทันดีกูจีเมะกามาตุกรีคนในปงส่วนยินที่ให้ปฏิทันดีลีบาด้วยให้ปฏิทันดีเราไม่เพียบพูนอ่ะมาลุเลยเส้นยินเนี่ยอายุปัจจันนี้ยาทารุแล้วข้าจะยินอายุปัจลีบงูเปลี่ยนเพียบเมส่วนยินอายุปัจปฏิทันดีลีบาป้าวปฏิทันดีเชปปาโอปีเนาะปฏิทันดีเชปปาแกแล้วถ้ากูเวียนยานินซายระนาบงูตัวเมย์ด้วยตัวบีวิญญาณในสายระนาบงสุติยินสันธรรมเจียงกามาตุกติขณะบงเอรบีมาจีเมติให้ปฏิทันเดลีบาญาบีนักข้าจารุชิยินสมารุริวิญญาณในสายระนาบงวิญญาณในสายระนาบงสุรตุหะอายุปาลีบงเนกาดุติยาอัตถกุยาวันถ้าเจ้าปัทมาอุโสอัตถกุตัวอธิมจีวอธิมจีรอเอริบงโมตัวปฐมาอุซงแทบเพเดอากาตานินสายรณะบงจิอายุปะตงบงโอเอริซันนี่กูไปตรุจิเมจิเนาะเออที่เป็นมาเลยตรุยาวตาที่อากาตานินสายรณะปฏิตันดีจิอายุปะปฏิตันดีตงบาโอปีเนาะเออเราเสียมาชิมจารมีอะคุเสียมาพยนีราดีอายุปะปฏิตันดีลีบาอุพยนีราเพเดปฐมาอุซงะอากาตานินสายรณะบงอากาตานิสายรณะปงดาดีบาลุมเลยสันนิธรรมเจนอบูส่วนยิ่งกามาตุกริคนในปงบุยามีสันนิวจิมีส่วนยิ่งตุรุยาทาบีเดอายุปัจจันลีบาโกเวจิมีจิเนขจายอายุปัลีบมาเปียนยามีทีที่เช่นเนาะนอกจากท่านเสียมาเปียวรมีวิญญาณนิสายรณะปงดาอายุปัลีบงเนกาปฐมาอายุปัปียินจุติยาอายุปัยนามีดีวิญญาณนิสายรณะปงมิมิดีเวียนยันสายระนาบงน้ำเขียนเนบีเซนีถ้าไม่จีนอบุส่งยังกามาตุกริคนในบงบุตรเซนีถ้าจีเมจีโนเชียนตัวดีตัวเอาเน่เน่อาการตานิสายระนาเซงกูไปรอมาไม่จีบุตัวมูลายาทาบิดาเซงกูจีเย็นจีอัตเซงกูจีเย็นจีถ้าจำโมโลตัวดีอาการตานิสายระนาบงจีอายุปะต้องบงบุยามีถ้าจะเอากามาตุกนี่คนในปงต้องมาหูอายุปาต้องปงสำหรับสุสุปังยังไงนะเซบงเช่นมีเนาะแกน่ารู้เสร็จเยอะเลยน่าจะปงอาเบียเลยสุดเลยเช่นอายุปาลีปงเนี่ยอากาบีตัววิเวียนบีตัววิตัดที่ยาปาเลยอาเกงเซียยารณะปงมิมิดีอาเกงเซียยารณะปงดาพี่นิวิสุยินเซนีทำไม่เจียกามาตุกนี่คนในปงเซนีกูจีเนสุบาโซตัวเอาเนี่ยเนี่ยเซนน้ำโยบุไม่เจียมุเป็นเซนีเลยอากาตานินสายระนาเลยไม่เจมูวิญญาณนินสายระนาเลยไม่เจมูตุยาทาบีตาเซนตมโหตุเทมีเนเซนนำโยเวเจนอถ้าจำโมโลตูดีอายุปังนับปงเมียาวโดเมอายุปังกานับปงเมียาวเมกามาตุกติกาคนนับปงยาวไหนเมสุสุปังโกปงเมียาวไหนโดเช่นเนาะเกณฑ์เอาส่งเปียวโดเมอายุปังลีปงเนกาเนาะส่งอาปังเลยอากาตานอากาตานินสายรณะวิญญาณนินสายรณะอาเกงสัญญายรณะนิวัติญาณนาติญายรณะบงดา
สุดอธิจงกงต้องเสียทกงเนี่ยก็มีจงกงก็ยาวนี่เอ็มกงดาดีตู้ดีเซนนี่ทำไม่เจนหรอกกามาตุกันคนในกงก็ได้ยาวนี่เกี่ยวกับตู้เซนที่เป็นส่วนใหญ่เลยตู้ยาวนี่เรียนนี่ว่าติญญาณติญญาจะยันน่าเซนไม่ทัดเจนไปแต่ช้าบางเซนมาทำไม่เจนตู้เอาในเนี่ยเซนบางแต่คู่มาไม่เจนถ้าจองตู้ดีเซนอาพี่ยาวในนาจะบงนับปีเนาะเซนไม่เจนลูกยาวในนาคนในกงสุสุบางเชื่อปงไม่ยาวดอกยาวปีเนาะแล้วพี่ยินดีไปมาตุรุยปฏิตันดีดีพวกพักตากูพัดไหลอยู่อย่างนี้ที่มามีเสียวะมีมีป่าดำมีมีพัดไหลด้วยเสียมาสาวเทมาเลชิชินเล่นนินติดติดช้าช้าคีปีทารีอารมณ์มีเว็บพัดแล้วต้องเสียตะบงตาดีสุดที่เด็ดตีส่งเนี่ยค่ะมาตุรุยังในดมยาปงมีวุติยาละไปเล่าตามกันเลยถ้าหาพี่เสียจีละน้าท้องเสียจีละชอบเสียจีละอารมณ์มาด้วยเนี่ยเนาะพี่เสียเลยมาหอบบุชอบสินะชอบด่าเลยมาหอบบุเนาะน้ำมาเลยบูสบีดอเลยที่ได้มาทานเนี่ยทักกันเปลี่ยนจีเปลี่ยนเลยล่ะจีถ้าดีตีมูเลยดำหอบบูพยายามเปลี่ยนทงปองเปล่าโลดาพ่อจ้าแค่โลดาตาตนาด้วยมันนี่ทันกุยยาโลดาบงดาบาดาโกและขันจินต้องหนีโลดาเนาะดีอภิธรรมดีโกเลยเสวินซาโลดาเต็มขึ้นนาขึ้นเลยนาขึ้นยาหนีดำหมดผู้มาตลอดทางกันกองพี่บีเช่นเนี่ยไปงานรบมามีสิ่งรู้เสจูซามีเสตียามีเสนาธรรมามีเสปิสาพยามเนาะอะไรอย่างเราไม่มีปัญญาไม่มีลมอะไรไปเฉยๆแล้วส่วนยังที่ยาตาวิส่วนยังเสียมานี่เนี่ยมันไม่ใช่รูปแบบแบบเป็นเจริญสามยานาเตียนเนสเซชิสามยานาเตียนเนสเซชิโกเนเนลีพลายมีเราเสียมาตัวตั้งเนสียนเอาตัวไปมาทางเนปัตเตเดมีวันนี้ลิจิบุตัยลิจิเมเสียมาการรบพาลูดออกมาเลยวิธีเด็ดดอมวิธีเขาเซนเด็ดเด็ดดอมเราเดียวจุดสามยานาเตียนเนสเซชิสักครั้งเชฟบ้างไหมตีตาต้องบอกว่าบอกว่าต้องบาตีตาต้องบอกว่าบอกว่าต้องบาทำไมดิ we have four บงนี่อากันในท่าบงต้องนิวาติญญาณาติญญาญาณนาบงทำไมไม่เส้นตินาตินันดูมั้ยไม่มีรูมาชีเลยนั่นอีกกับยาลีเลยไม่มีพัฒนาไม่มีจีละกับยาลีเลยนะจีละจีไลน์เราเชนตีตาต้องบ่งหัวใจไลน์ปองซงมายีทาเร่บ่เวตคุน้าวสะดงท่าเซียนบ่งมายีทาระบ่เวตคุน้าวทุกท่านจำรู้เชนยีไอสะดงท่าเซียนบ่งมาเวอปองที่มายีทาระบ่เวตคุเนาะบ่เวตต้องคุยังมาเลยเซียนมาดีมาสครีนเชท่าเร่อคุไม่มีภาษาไม่มีจีไลน์ยานบ่เวตต้องบ่งดี we have on อากันในท่าบ่งนิวาติญญาณติญญาญาณบ่งพี่เราตู้เย็บีนามาอธิบายยีทาริยาบีเนาะแต่เราไปเปลี่ยวรอบแล้วแต่ค่ะเอามาเสร็จจริงเลยปฏิทันดีสุติปกุลีมิวปฏิทันดีดีปฏิทันดีเนี่ยสุติเนี่ยปฏิเดปกุลีมิวเต็มหน่อยปฏิทันดีนี่ด้วยมาสุติโดปกุลมิชิเอาปีเราไม่ใช่เนี่ยที่เราการมาบอกว่าติดขี้ปีมาตีสองเนี่ยปกุลสุราแต่อุติยามามิชิคงโดกงโดกันโดญานโดปารมีโดตะกูโดอนันทาพยาศีนามาปฏิตันติณีปิญญ์บาลัวเลยสุติยาสุมติฉิมุล่ะปฏิตันติมณีเนี่ยปอแต่เจ้าโมโลพยายะหันนารุรีดิสุติฉิปฏิตันติณีฉิไอ้ดิสุติเนี่ยปฏิตันติจามาจ่มด้วยญาติทุกข์မျိုးสงโกมจ่มหลูฉิไอ้ห่าดิบาตะคูมาไม่ยะหลูเดด้วยปฏิตันติณีฉิในสุติณีฉิเนี่ยไม่ยะฉิมุสสวะပြောတယ်ဘဝဒုက္ခတန္တရာဒုက္ခခန္ဓာဒုက္ခတွေဘာမှမရချင်ဘူး။ဒါကြောင့်မလို့ပဋိသင်္တိနေခြင်းသုတေခြင်းဒုက္ခခတ်သိင်ကင်းငြိမ်းခြင်းဆိုတဲ့နိဗ္ဗာန်ကိုရအောင်ယူလေ။သဘောပေါက်ပြီနော်။နိဗ္ဗာန်ရအောင်လုပ်တယ်။သဘောပေါက်ပြီနော်။နောက်တစ်ခုသွားမယ်နံပါတ်2။သုတေ၍ပဋိသင်္တိမနေသောပုဂ္ဂိုလ်တွေဒီလောကမှာရှိသလားကြည့်မယ်။သုတေပြီးတော့ပဋိသင်္တိမနေသောပုဂ္ဂိုလ်အထက်ဖလထံယဟန္တာပုဂ္ဂိုလ်တူဟုတ်ပြီသုတေတော့သုတေပြီးသွားပြီပฏิတန်တွေဘဝတက်ထပ်ပြီးတော့မနေတာမနေတာကတော့ယဟန္တာဖြစ်ပါလေတဲ့ယဟန္တာเนาะဟုတ်တယ်မနေယဟန္တာတွေမှာဖျားလဲပါတယ်เนาะသုတေတဲ့ထပ်ပြီးဘဝတက်မနေတော့ဘူးအဲ့တော့ဖျားယဟန္တာနောက်တစ်ခုနံပါတ်3ဖတ်မယ်ပฏิတန်တွေနေ၍သုတေတော့ပုဂ္ဂိုလ်ပฏิတန်တွေလည်းနေတယ်သုတေလည်းသုတေတယ်ဘသူတွေလဲပုထုဇဉ်၄ဦးအောက်ဖလထံ၃ဦးပုထုဇဉ်၄ဦးဆိုတာကတော့ဓမ္မမင်းရှင်များဆရာမပြောနေဘသူတွေလဲပုထုဇဉ်၄ဦးကဒုက္တိအဟိပုဂ္ဂို
ตุกตีอาเฮปโกดุเฮปโกตีเฮปโกอเปรีบงนาดีเลยบาร์เลยดูเรียนนัดดีเลยบาร์เลยเออมาหูเสียมาเปล่าละต้องเสียจะบงนาดีเลยมาตุกตีอาเฮอเปรีบงนาดีตุกตีอาเฮดูเส้นมันมีได้ดูเนี่ยนั่นเส้นมันมีได้ดูดีดุเฮตีเฮดูเรียนนัดดีเปล่ามาเลยบงนุ่งบาร์เลยแล้วพูดทุเรศมาผมยาดีเลยบงกบพูดทุเรศดีแล้วเอาพลาทันตรงอือเอาพลาทันสุราบะโตตาเป็นตะกรากันอันนากันตัวเรียกอะไรปฏิทินดีเลยนี่เลยพิโรชินพักเลยสุดีเลยสุดีเลยยาบีน่าสงสัยเลยปฏิทินดีมันเนยเวสักครั้งใช่ไหมปฏิทินดีมันเนยเวสุดีต่อปุ๊บปุ๊บมากระทันเลยอือปฏิทินดีเนยเวสุดีปฏิทินดีมันเนยเวสุดีต่อปุ๊บปุ๊บปฏิทินดีเนยอะไรมาหกฟุตับีเมสุดีเลยเอราอบยอร์มเออบ่าวบอกเลยสิโรจมารู้ว่าไม่สิโรดีที่ยารีจีนีที่ยารีจีนอ่ะปัทมาอุจงยามาพาเลยตัวตั้งปัจจุบันแล้วถ้าทัศน์มีโรจีเนี่ยตะกรากามีเมนากามีเมอะไรฮะต้องไม่สุดเลยไม่ยารีไม่ยารีอ่ะใครจะรีวิวไม่ปกติหรือเปล่าไม่ยาบีเอริไม่ใช่คลีชดว่าละชดว่าบีร้านเนี่ยบาสิบอลเลยโพสิบอลเออถ้ากูตัวบาบอกร้านเลยสิโรปฏิทินดีมันเนื้อเยื่อสุดเดียวปกปูเลยแล้วมันไม่ใช่คลีชดว่าเราสุดเดียวหรือเปล่าพอใช้บริสุทธิ์ปฏิทินดีใช้บริสุทธิ์ผมเลือกที่จะบอกว่าเรามาเป็นไม่ใช่ชดพอใช้บริสุทธิ์เราเปล่าเนาะแล้วล่ะสุดเดียวปฏิทินดีมันเนื้อปอนเนาะเราไม่กระทำปกปูดีอย่าบีเนาะอย่าบียาบีส่วนนี้แล้วที่เป็นมาปารีลามเลยส่วนสาวกที่ได้ไม่เปลี่ยนไรดอกไม้สักครึ่งไม่เชื่อเราบางวันใจเนี่ยสุดที่ใจพี่บงลามเองตันตราเส้นเล็บบงบามเองตันตราเส้นพี่บงบามเองน้าพี่เราไม่คนเลยจะคุยบามเองพี่ตัวบีเอร่าดีอารมณ์เสียมาดอกตันนันเสียน้าจะไปจ่ายเชื่อไรบ้างน้าตัวเนี่ยพัฒน์เต็มไม่คนเลยดูไปไรบ้างเสียมาเราพี่ไรบีเยไรบีดีฮาริอาด้วยเล่นด้วยป้ามาเลยมาเข้าฟูว่าไม่สรุปมีนี่พัฒนาไม่มีเลยพัฒนาเราอย่างนี้เราเสียมาตรวจตั้งแต่สิ้นเนี่ยค่ะมั้งเราทำหมดอย่างยาบีเนาะว่าไม่ใช่ไหมคะถ้าสรุปใช่ไหมทีนี้เราเป็นงั้นซะแต่เราเหน็บเจ็บตาบ้างนี้เราลงจริงสุดไหมเสียมาสักสองเดือนนี้มันมีวันสังหารยังไม่จะตามเรื่องนี้บิดามาพัฒนาสิ่งเป็นเดนกูได้สามวันที่บุญเวทายังยันหลังลิจเนี่ยมีเนี่ยน่าท้องเนี่ยมีเนี่ยเจ็บตาแล้วถ้าคำไม่มีมาได้ยังชาวต่างๆรู้เรื่องมาไม่สวยเลยกูเชื่อปีว่านับปีรอขอปีว่าจะสีว่าแต่ต้นปีว่าขอปีเนาะดูดูตาตาหน้าผิวลงงานกูสองอย่างจังที่ที่ปีว่ารอพี่อาชีพผมอยากดังวีรอที่นี่เนี่ยวิจารณ์ได้ใช่ไหมอารมณ์พี่อาชีพกูบ้างไหมบุตรคุณนอนนันโดธรรมคุณนอนนันโดตังคคุณนอนนันโดมาตาปีตุคุณนอนนันโดอันอ๋อโอเคเชิงเชิงอันยันนี่ไอ้ขนาดนี้ขนาดนี้พี่อาเห็นเฉพาะไหมเนาะบุตรคุณนอนนันโดธรรมคุณนอนนันโดตังคคุณนอนนันโดมาตาปีตุคุณนอนนันโดอัศวยาคุณนอนนันโดนันโดก็ยังเชิงสุชินโดก็วันเดียววันนั้นอยู่ติมยานุและสมมติเฉพาะกระบาดยันนี้ยังคงพิจารณาเดตนาเราคนนายุติจารยาเราผู้ตัวกลางผู้โดยผู้ปากกากรุ่นละกันแต่นั้นเรื่องดูแดนจ่าดอกหินการนำยามเพียงเองดอกเต็งๆใครมีตาสูสิงช่วยผู้ยารนาใจละตามอยู่ในมาเวลายารนาพิจารณาเปลี่ยนไปอยู่เหนื่อยแต่เต็งเจ้าแต่เดี๋ยวว่าเราจะเสียกระดูกไว้ด้วยแต่เต็งเจ้าเราเสียมาจีธรรมบูชางาตองเจเสียมาดอกอิมงโซธรรมบูชางาตองเจเสียอู่อังจอไคธรรมบูชางาตองเจเสียมาดอกตันตันสีธรรมบูชางาตองเจนับปีรอมาวาดดอกก่อนตรงตองเจดูแดนดอกดานากุดอกกางหูละกางแต่นั้นเรื่องที่อาตมาเมียนายุติจามีสิ่งอื่นสักทีข้าดอกที่นากุดอกนายุยาดอกธรรมตาวันนาภาวนาคุโตธรรมตีลาภาวนากามุคุโตสุสุโรโกยะคุตันติยานะพยาโตภวารุติจุโลอัฏฐุเขตมยะโตกามุคุโตสุสุโรโกภวารวาโตเปียงเฉกเวนุมีผิดโตมีภาสินโยปังเน37บงดาอาลุงโตอา
ยาดำไปเวจาบาสุอาโลมยามยามยายุโดมุจาบากงโลตาดูตาดูตาดูอาโลมยามยามยายุโดมุจาบากงโลตาดูตาดูตาดูอาโลมยามยามยายุโดมุจาบากงโลตาดูตาดูตาดูยันนี้คุณจะยังแล้วดมามิสิงยาอาลุงกุศลยังพยายามจันตายีกังชูปีเมลุยาสันนัมยาอาลุงปีวาบิลิงยันนี้เรายาดอกพิรมามยาตินตนารณียันนี้ยังคุปวานิจูซาพิโลอาทุยาดอกการนาตีลาบาวนาคามุกุตุสุสุดีดมามิสิโรอาลุงธรรมะภูมิแต่ยาวจังฟารมีทัพันกุตุดุนยาคิจามาสิชินตินันเจงนิยาโรจัตตาบรีเต้าจายันนี้ช่างนายียานีชนาอยู่ที่นะสัสวะเดียวเลยเนาะยันนี่ชาวนายานี้ชนาอยู่ที่พิรมาปธรรมาสิจันตาบรีเต้าจ้าชาวนายีมาชนาอยู่ที่ชาวนายีมาชนาอยู่ที่ชาวนายีอันนี้ชาวนายีเพื่อที่ก็สมารุชิบายมาชิบายมาติงันสารีก็จับมาเชนนับพิรมีก็นิลิจินเจนเอร่าก็พิรมีสิสิมเชปารีนับพิรชาวนายีเพื่อการนับพิรคนนายีที่ก็เนาะอ๋อชินายุทธิบอกแล้วก็รอเสียมากันนี่ติงงานสารีโอปูชาตอนนั้นพี่ป้าโอปีเนาะมันมีจีซูบ้างมันมีเสียติงงานติงงานดูชีดเราเนี่ยนับสิบป้ามาเต็มที่ค่ะมิลาบาสวัสดีค่ะมิลาบาสมาดีดีพูดไรบ้างเนาะมาเต็มที่ค่ะมิลาบาสมิลาบาสเสียมาเจสุติมาเรมาเนาแค่มาตะเต็งกันจนชิดแล้วมีนายนี้ด้วยมาผู้สิ่งเดียวจะมาฉันทางสานี้เสียมารุนี่เลยดูเลือดด้วยพี่น้องทางการตาเป็นรักกุฎกลางหุ่นมาสามตุลิมาสิชิโอเคว่าใช่มาที่เอ็มูมิงลาบามิงลาบาเสียมาเจสุติมาเรเนาแต่นั่นจะเหมือนน้องเสียมาโอเคเจ้าป่าชินเจ้าป่าเจสุบาก็ว่าใช่ไหมง่ายจะมาเลยมันไม่มีมอมิงลาวามิงลาวาเสียมาจีชินทุกเจ้าตุ่มมาเสียมาอีชินที่นั่นเนี่ยถ้าจะบ้าไม่จัดอะไรก็จ้าโอเคจ้าเนาะมาขอเสียมาเลยด้วยสามวันบ้าพี่เลยที่ด้วยบ้าไม่เป็นไรพี่บ้าไม่เป็นไรมาจีพี่บ้าไม่เข้าเข้าวันตาเลยพี่มาจีพี่บ้าไม่เสียมาชินโอเคบ้าชินมาครับมันนี่ดูเป็นมิงลาวามิงลาบาจะมาเช่นจะมาเช่นโอเคมันมามามิงลาบามิงลาบาเสียมาจะมาเช่นโอเคเต้นวิ่งมิงลาบามิงลาบาเสียมาจะมาเช่นโอเคมันมามาอีมิงลาบามิงลาบาเสียมาจะมาโอเคมันเช่นสนามีมิงลาบาเนาะโอเคมิงลาบาเสียมาจะมาเช่นโอเคบ้าเนี่ยตาวมิงลาบามิงลาบาสามารถที่จะทำได้ไหมปัตมาสิ่งที่บาลาสิชูซาจีบอมิงลาบาสามจีบิลูบาใช่ไหมจะทำได้ต้องจำมาแต่จีบาวปัตมาสิ่งจะเสร็จสมาจีนาชาดานเนาะโอเคบ้าน้ามาสู้ทวีมิงลาบามิงลาบาจะมาเชจิตมาเลยโอเคบ้าผู้เอาเยอะมิงลาบาอู้อ้าวมิวมิงลาบาจิ๋วจิ๋วมาอาชีวะโอ้ดูดีอะเฉิงแทบเลยอ่ะมันสิฮะโอเคโอเคเอ้าล่ะรีบแต่ไหลเนาะทำไมไม่สวยติดดีเลยขอบาโอเคบาอารมณ์เมตตาบาโอเคเสียมาขอเลยบาโอเคบาเสียมา